সাইড লও। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থেকে এই মুহূর্তে যারা লাইভটা দেখরা, বিশেষ করি আজকের এই ভিডিওটা জয়েন হইছেন, আপনারারে সবরে জানাই সিলেট to London channel পরিবারের পক্ষ থেকে আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আজকে আমি আছি আপনারার মাঝে দক্ষিণ সুরমা, সিলেট দক্ষিণ সুরমা উপজেলার ঐতিহ্যবাহী একটা বাজার, বিশাল একটা গরুর বাজার, রাখালগঞ্জ বাজার আমি উপস্থিত আছি। সম্মানিত প্রিয় ভিউয়ার্স, আমার লগে থাকবা ইনশাআল্লাহ, আপনারারে দেখানির চেষ্টা করমু আজকের এই বিশাল এই বাজারটা, আপনারারে দেখানির চেষ্টা করমু। হাজার হাজার মানুষ দেখবা এবং অনেক বড় বড় গরু দেখবা এবং সব থাকি দক্ষিণ সুরমার মাঝে একটা সুনামধন্য একটা বাজার, রাখালগঞ্জ বাজার। তো প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারারে দেখাইমু। সম্মানিত ভিউয়ার্স, ওই দেখতা পাররা খুব সুন্দর সুন্দর গরু, দেখরানি, খুব সুন্দর সুন্দর গরু। আর প্রিয় ভিউয়ার্স, আমারে একটু তো আপনারা কনফার্ম হইবা যে আমার সাউন্ডটা ঠিক আছে নি, মাত হুনা যার নি, বা আমার মাত কথা ঠিক আছে নি, একটু তা প্লিজ আমারে জানাইবা। আর এই মুহূর্তে আপনারার লগে আছি আমি মোহাম্মদ জাকির আহমদ, আপনারারে দেখানির চেষ্টা করাম, ইনশাআল্লাহ লগে থাকবা। আর আরেকটা জিনিস ভাই, যেহেতু গরুর বাজার মনে করউক্কা আমরার অনেক প্রবাসী ভাই অকলে ইনশাআল্লাহ দেখইন গরুর বাজার, বিশেষ করি অনেক গরুর বাজারগুলা দেখার লাগি অনেকে শখ করইন। আমরার বিদেশ থাকি বা বিভিন্ন প্রবাস থাকি আমরার অনেক ভাইয়াইন্তে আমারে পার্সোনালি, অনেক ভাইয়াইন্তে আমারে ফোন দিয়া কইছইন, "ভাই, আমি রাখালগঞ্জর বাজারটা যদি আবারও আপনে দেখাইন, তাইলে খুব সুন্দর অইবো বা ভালা অইবো।" তো আপনারারে দেখানির চেষ্টা করাম, আপনারা লগে থাকবা, আর কেউ যাইবা না ইনশাআল্লাহ। আপনারা লগে থাকবা, দেখউক্কা আজকের এই বিশাল জনসমুদ্র এবং আজকের এই বাজারটা কিন্তু লাস্ট, আর বাজার অইতো নায়। আজকে ঈদর লাগিয়া আমরার রাখালগঞ্জর বাজার আর অইতো নায়। আজকে মঙ্গলবার লাস্ট বাজার, শনি মঙ্গলবারে বাজার অয়। তো ইকানো কিন্তু খালি গরুর নায়, ইকানো আল্লায় দিলে আপনার সব কিছুর বাজার আছে। একবারে আপনার মাছ, তরকারি, শাক, সবজি, ইনশাআল্লাহ, মানে কুনু জিনিসর মানে টাউনো যাওয়া লাগতো নায়, আশা করা যায় ই বাজারো আইলে। আর আমার সাউন্ডটা ঠিক আছে নি ভাই? প্লিজ কুনু ভাইয়াইন্তে আমারে কমেন্ট করি জানাইবা। ইনশাআল্লাহ আপনারা লগে থাকবা, আর আপনারারে লগিয়া ইনশাআল্লাহ আমরা গরু দেখাইমু। আর আজকে খুব বেশি গরম, তার বাদেও ইনশাআল্লাহ যে করমু। আমি একজন ভাইরে মাতাইমু। আসসালামু আলাইকুম ভাই, আপনার নামটা কউক্কা চাইন। ওয়ালাইকুম সালাম ভাই, আমার নাম রাসেল। কবুতর ভাই। ভাই, ভাই, চাউক্কা চাইন। একটু পিছাউক্কা। ভাই, নাম কিতা? রাসেল, রাসেল। রাসেল ভাই, গরুটা কত বেচতা? গরু তো দাম 1 লাখ 20। 1 লাখ 20? জি। তো ভাই, মনে করো কত টেকা দাম অইছে? দাম অইছে আপনার 1 লাখ 19 দাম অই গেছে। জি? 19 দাম অইছে। আচ্ছা, কত পাইলে লাস্ট বেচিলিবা ভাই? 20 পাইলে আর কি ছাড়ি দিমু। 20 পাইলে বেচিলিবা? ছাড়ি দিমু। তো কিতা বুঝেন ভাই, আমরার ভিউয়ার্সর উদ্দেশ্যে কউক্কা, আপনারা অনেকে দেখরা আপনারা দেশ বিদেশ থাকি। ভিউয়ার্সর উদ্দেশ্যে কইরাম আমি, বৃহত্তর সিলেটর মাঝে রাখালগঞ্জ বাজার অইলো একটা ঐতিহাসিক বাজার। ইকানো ডেইলি শনি মঙ্গলবারে বাজার অয়। পশু পাখি, পশু পঙ্খির বেশি আনাগুনা, যার কারণে মনে করউক্কা আপনার ডেইলি 200-250 গরু থাকে রাখালগঞ্জ, বুঝছইন নি? আর ঈদরে উপলক্ষ করিয়া মনে করউক্কা 4-5 হাজার গরু উঠে স্বাভাবিক প্রতি ঈদো বাজারো, বুঝছইন নি? আর দামও সীমিত, গরুর দাম একবারে সীমিত। আমরার সিলেটর আঞ্চলিক ভাষায় এখান কথা আছে, ছাগল চেনাইতে না ধরলে চোরও ধরবায় কিলা। তো আমরা দামও কই সীমিত, মনে করউক্কা যেলা কাস্টমারে উবাইয়া ডাক দিতো পারে, বুঝছইন নি? এর লাগি আমরা দামও সীমিত কই। তো ভাই, বেচা কিনা কিলা আজকের বাজারো? প্রচুর, এই পর্যন্ত 200-250 গরু বিক্রি আছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বুঝছইন নি? খুশি হইছি ভাই। কেমন গরু বিকের ভাই? প্রচুর গরু বিকের, বুঝছইন নি? ভাই, আজকের বাজারই লাস্ট। যে রাখালগঞ্জ, লাস্ট নাই ভাই, আমরা রাখালগঞ্জ কন্টিনিউ দিন হয়, আপনে এনি টাইম আইলে 300-400 গরু পাইবা, বুঝছইন নি? আচ্ছা, আচ্ছা, ইকানো বাতানো আছে। জি, বাতানো আছে। জি, আমরার রাখালগঞ্জ অইলো সবচাইতে বড় যে বাতান অইছে, এগু আমরার, যে, এগু রাখালগঞ্জ বাজারর উত্তরে পড়ছে গিয়া, সৌজন্যে যে ফারুক মিয়া আর তান বড় ভাই আছইন এনাম মিয়া, তারা এগু পরিচালনা করইন। ধন্যবাদ ভাই, আপনারে অসংখ্য ধন্যবাদ, আপনে মূল্যবান সময় দেওয়ার লাগি। তো সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আপনারা আমরার লগে থাকবা। আর সিলেট to London channel বিভিন্ন জাগাত, আমরার মেইন চ্যানেল থাকি বিভিন্ন জন ভাইয়ে বিভিন্ন জাগা থাকি লাইভ করা এবং আপনারা দেখতা পাররা। আর আমি কিন্তু আমরার অনেক ভাইয়াইন্তর রিকোয়েস্টে কিন্তু আজকে চিন্তা করলাম যে রাখালগঞ্জর বাজার আর মনে করো কাইলা বড় বাজার অইতো নায়, এমনে গরু পাইবা ইনশাআল্লাহ, ঈদর আগর দিন পর্যন্ত কিন্তু গরু পাইবা, বাট ইলা বড় বাজার অইতো নায়। তো আজকে কিন্তু আপনারা দেখতা পাররা যে বৃহত্তর একটা বাজার, রাখালগঞ্জর বাজার, বৃহত্তর বাজার। সালাম আলাইকুম ভাই, ভালা আছইন নি? ও ভাই, ভালা। কিতা কররা ভাই? না ভাই, আইছলাম গরু একটা কিনাত। আচ্ছা, বুঝছইন নি? তো গরু কিনাত আইছইন নি ভাই আপনে? জি। তো আপনার কত টাকা বাজেটে গরু কিনতা ভাই? বাজেট আছে তো 90-র ভিতরে ভাই। 90-র ভিতরে? জি। তো ভাই, গরু পছন্দ লাগে না নি? পছন্দ লাগে, দামে অর না। দেখবো আমি কিনতাম চাইয়ার 90 দি, তারা কইরা 1 লাখ 20, 1 লাখ 30। আচ্ছা, আজকের বাজার কিতা বুঝরা মনে হয়, গরু সস্তা না ভাই কিছু? মোটামুটি গেছে বাজার থাকি আজকে বাজার একটু সস্তা আছে মোটামুটি। আজকে সস্তা আছে? জি, দেখা ভাই, গরু তো আমরা দেখছি যথেষ্ট পরিমাণ গরু আছে। জি। তো ভাই, আমরা দেশ বিদেশ থাকি অনেক ভাই আছে দেখরা, আমরা ভাই জি, জি, জি। বিদেশি ভাই কিন্তু, বিদেশি ভাই কিন্তু, আমরা রাখালগঞ্জর হোক, দক্ষিণ সুরমা, সিলেটর অনেক মায়ার ভাই আছে, জি, বিদেশ জি। থাকি সরাসরি আমরা দেখরা। প্রবাসী ভাইয়াইন্তর লাগি তো আমরার দোয়া রইলো, আর আমরার ঐতিহ্যবাহী রাখালগঞ্জ বাজার, বিশাল গরু, আমরা গরু বাজার, আইজ গরু কিনতাম আসছি। জি, বেচা কিনা অর ইনশাআল্লাহ। আর প্রবাসী ভাইয়াইন্তর লাগি দোয়া রইলো। ধন্যবাদ ভাই আপনারে মূল্যবান সময় দেওয়ার লাগি। Thank you ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আসলে প্রচুর উৎসুক জনতা। ও তো একটা বিশাল আর মাই গো মাই। বিশাল। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকবা, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। আর আমি আবারও কইরাম, লগে মোহাম্মদ জাকির আহমদ, আপনারার লগে আছি। ইটা পড়ছে আপনার সিলেট দক্ষিণ সুরমা উপজেলা, সিলেট দক্ষিণ সুরমা উপজেলার, দক্ষিণ সুরমা উপজেলার আপনার রাখালগঞ্জ বাজার পড়ছে ইটা। এগু মৌলভীবাজার ফাড়ি থানা পড়ছে। আপনারা দেখউক্কা, ইটা কিন্তু অইলো গিয়া আপনার পাহাড় লাইনে পরিচিতি বা বিশেষ করি পাহাড় লাইন ইটারে কয়। তো আপনারা প্লিজ আমরার লগে থাকবা এবং কোন ভাইয়াইন্তে বিদেশ থাকি দেখরা না দেশ থাকি দেখরা, প্লিজ আপনারা কমেন্টর মাধ্যমে আমরারে জানাইবা, ইনশাআল্লাহ আপনারার কমেন্ট পড়মু। আব্দুল আহাদ ভাই, জাকির ভাই, আপনাকে অনেক অনেক ধন্যবাদ। ধন্যবাদ আপনারেও ভাই। আর ভাই, আপনে অনেক সময় ফোন দিয়া আমরারে রিকোয়েস্ট করছইন ভাই, একটা বাজারটা দেখানির লাগি, বহুত দিন বাদে দেখছি। আসলে আমরারে অনেক ভাইয়াইন্তে রিকোয়েস্ট করছইন যে বাজার দেখার লাগি। তো ইনশাআল্লাহ ভাই, আমরা চেষ্টা কররাম আপনারারে বাজার দেখাইতাম, আপনারা আমরার লগে থাকবা। আর কে কোনান থাকি দেখরা, প্লিজ আপনারা কমেন্ট করি আমরারে জানাইবা। ওই দেখউক্কা এখানো কিন্তু বিশাল বিশাল সুন্দর সুন্দর বিভিন্ন বাজেটর গরু আছে। আপনারা দেখতা পাররা, ওই দেখউক্কা কালা একটা গরু, অনেক সুন্দর গরুগুলা আছে দেখরা আপনারা। এবং প্রচুর পরিমাণে দর্শক, বিশেষ করি দর্শনার্থীও আছইন, কুরবানি দাতা, বিক্রেতা সব কিন্তু আছইন ইনশাআল্লাহ। ওই দেখউক্কা বিভিন্ন সাইজর, বিভিন্ন মনে করউক্কা প্রাইজর অনেক গরুগুলা আছে, আপনারা দেখতা পাররা। ওই দেখউক্কা আমরা একটা গরু দেখলাম, খুব সুন্দর কালা গরু। ওই দেখউক্কা একটা ফার্মর চিত্রা মাখরা একটা গরু। তো ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম ভাই, আমরা দেখানির চেষ্টা কররাম, আপনারা লগে থাকবা। তো সম্মানিত প্রিয় ভিউয়ার্স, আসলে বাজার তো ইখানো, বাজারো মনে করিলউক্কা একটু ব্যতিক্রম অইতো পারে, হয়তো স্ট্যান্ড এখানো রাখিয়া লাইভ করার মতো ইয়ে নাই, তার বাদেও আমি চেষ্টা কররাম সুন্দর করি লাইভটা কাভারেজ করার। তো ইনশাআল্লাহ আপনারা লগে থাকবা। ওই দেখউক্কা একটা বিশাল, খুব সুন্দর, খুব সুন্দর একটা গরু। ই গরুর মালিক কে আপনার? আপনে নি? আসসালামু আলাইকুম চাচা, মাইক্রোফোন আতো লউক্কা। আপনার নাম কিতা বাবা? কউক্কা চাইন। আমার নাম বুরহানুদ্দিন। বুরহানুদ্দিন। জি। তো চাচা, ই গরুটা কত বেচতা আপনে? আমি গরু তো আপনার 90 পাইলে ছাড়ি দিমু আপনার। 90 পাইলে ছাড়ি দিবা? অয়, কিতা আপনার বুঝেন, আজকের বাজারর অবস্থা কিতা? ভালা আছে মোটামুটি গতি। আজকের বাজারর অবস্থা ভালা আছে? ভালা আছে। আচ্ছা, আচ্ছা। তো আপনে 90 পাইলে ছাড়ি দিবা? জি অয়। কত দাম অর চাচা আপনার? দাম 85, 86 ধরো আমার বাচ্চা। আচ্ছা চাচা, একটু গরু দেখানি বাবা। গরু আচ্ছা, দিব। হ্যাঁ, বুঝছেন নি? তো গুছা আছে, চাচা, হিঙ্গো লম্বা গুছা আছে। হিঙ্গো লম্বা আছে, তারে দেখতে তো সুন্দর। হ্যাঁ, দেখতে বুঝছেন নি বাচ্চা? চাচা, এই গরুটার বাড়ি কোনানো? মির্জানগর। মির্জানগর। জি। তো চাচা, আমরার ভিউয়ার্সর উদ্দেশ্যে কিছু কউক্কা, আপনারা অনেকে দেখরা দেশ জি। ভালা, ও বাজারর গতি তো ভালা, কুনু অশৃঙ্খলা নাই, সব সুন্দর চলের, সুন্দর হাট অর, আল্লাহর হুকুম অইলে নিরতালা চলতে থাকো, কুনু অসুবিধা অইতো নায়। ধন্যবাদ চাচা আপনারে। সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকবা, আমরার একজন বিক্রেতা চাচা, তো তাইন মির্জানগর বাড়ি, তাইন গরু মানে বিশেষ করি বিক্রি করাত আইছইন। তো আমরা গরুগুলা দেখাইরাম, আসলে অনেক বড় গরু, তো বিভিন্ন জাগা থাকি আপনারারে দেখাইরাম, আপনারা সব লগে থাকবা। ওই দেখউক্কা আমরার যে সুন্দর সুন্দর গরু দেখরানি, লউক্কা না লউক্কা গরু দেখলে কিন্তু একটা পেট ভরি যায়, একটা কথা আছে না, দেখলেও একটা সুন্দর লাগে। দেখরানি, খুব সুন্দর সুন্দর গরু, দেখরানি, খুব সুন্দর সুন্দর। প্লিজ ভাই, আপনারা সবে কমেন্ট করবা, কে কই থাকি দেখরা এবং ক্লিয়ার দেখা যার নি ভাই, আপনারা ওটা তো আমারে জানাইবা প্লিজ। কারণ অইলে একটু তো বাজার, বুঝরা তো, বাজারো একটু হয়তো ব্যতিক্রম অই যিতো পারে, অনেক সময় হয়তো দেখানিত একটু ব্যতিক্রম অই যিতো পারে, এর লাগি আপনারা ক্লিয়ার দেখরা নি, ওটা তো আমরারে জানাইবা। অনেকে গাই গরু দিতা চাইন, ওই দেখউক্কা গাই গরু আছে কিন্তু, দেখরানি। আসসালামু আলাইকুম চাচা, ভালা আছইন নি আপনে? চাচা, একটু তো মাতউক্কা, আমরার লগে ধরউক্কা। চাচা, আপনার বাড়ি কোন জাগা? আমার বাড়ি জাফাত। জাফাত, গরু লইয়া আইছইন নি আপনে? জি। আচ্ছা, আচ্ছা। গরু কত টেকা বেচতা? গরু তো 75,000 টেকা বেচতাম। জি? 75। 75। গরু দাম অর নি আপনার? দাম অর। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। তো আপনে 75,000 টেকা অইলে বেচি দিবা? জি। ধন্যবাদ চাচা আপনারে। তো সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আপনারারে দেখাইরাম। ওই দেখউক্কা একটা বিশাল। ও আমরার যে চাচায় আপনারার লগে মাতিছইন, ও তানর বিশাল। দেখরানি? একবারে সেম্বর, মোটামুটি আগ পিছ সমান। দেখরানি খুব সুন্দর একটা গরু, হিংগুং লাম্বা আছে, অসুবিধা নাই। আমরার অনেক ভাইয়াইন্তে হিং ছাড়া লইন না গরু, কইবা না হিং অইলে ভালা অয়। তো অনেক সময় আপনারা যারা হিং তুকাইন, তো হিংও আছে আল্লাহর রহমতে, অসুবিধা নাই দোকা। আসলে আমরা আজকে দেখরাম যে গরুর বাজারো উপচে পড়া, মানে কুরবানি দাতা কউক্কা বা বিশেষ করি আমরার যারা গরু বেচরা ভাইয়াইন্তা এরাও আছইন, কুরবানি দাতাও ভাইয়াইন আছইন এবং অনেক অনেক দেশি বিদেশি সব ভাইয়াইনও কিন্তু এখানো ইনশাআল্লাহ আছইন। আপনারা প্লিজ আমরার লগে থাকবা এবং আজকের ভিডিওটা আপনারার কিলা লাগের, কে কই থাকি দেখরা, ইনশাআল্লাহ আমরারে জানাইবা। আব্দুল আহাদ ভাই কইরা রাজমহলর সামনে যাইতাম, ইনশাআল্লাহ ভাই যাইমু, অসুবিধা নাই। তার বাদে দেখাইলাই আপনারে, আপনারারে দেখাইলাই। তো একটা গরু, খুব সুন্দর একটা গরু, দেখরানি, খুবই সুন্দর, আগ পিছ একবারে সমান। ভাই কিতা অর, বালা নি? মালিক কই রে ভাই? ওই না আমরার মালিক। ওই নৌকা আপনারে একলা আইজ মাইক দিলে সুন্দর করি ধরিয়া কউক্কা চাইন, আপনার নাম কিতা? আমার নাম রে ভাই সালাউদ্দিন, নাম দি কথা কিতা, কুনু খাবার না, গরু বেচতাম পারলাম না, কান্দনে দি যায়। বুঝছো নি রে ভাই, কান্দিরাম রে ভাই, ও তো এখান গরু আনিয়া বাজারো বেচতাম পারলাম না। 1,30,000 দাম অইছে, আইজ দাম অর 1 লাখ টেকা। 30,000 টেকা দাম অইছে? 1,30,000 দাম অইছে, বেচছি না। আচ্ছা। আইজ দাম অর 1 লাখ টেকা, কার গেছে গিয়া কইতাম রে ভাই। ওই। তো কত টেকা বেচতা? অখন আমি 1,20,000 পাইলে বেচিলু। 1,20,000 পাইলে? ওই, ওই, ওই। ওই, ওই, বড়। ইগুর নাম অইলো কি বুলু কাকু, বুলু কাকু। ওই বুলু কাকু। ওই ইগুর নাম বুলু কাকু রাখছি আমি। বড় মায়ার গরু আমার, খুব মায়ার। কত মাইনষে দেখরা আমার গরু, অইলে নেইন না রে ভাই কেউ, বুঝছো নি? আমার কান্দিতে কান্দিতে দিন যায়। বুঝছো নি? আমার মনো অয় কান্দি যাম। বুঝছো নি? প্রধান চাইরাম। গরু কেনে মাইনষে লইন না, বুঝছো নি? আচ্ছা, আপনারা কউক্কা কুরবানি দাতা যারা, এরারে কউক্কা গরু লইতা। বউত কওয়া কইছি, কইলাম, নউগি আমার অগু, 1,20,000 দিলাও। 6 মন গুস, 6 মন গুস। 6 মন? ওই। আচ্ছা, আচ্ছা। আমার হুরুতারে অইলা মায়া করি না, অলা মায়া করি ফালছি। আচ্ছা, আচ্ছা। বুঝছো নি? ওটা কিতা মশারি টাঙ্গাই আপনানি? ওই মশারি টাঙ্গাই। বিছনা আছে? বিছনা আছে, কয়েল জ্বালাই, তিনখান। এসি উসি আছে নি? না, এসি নাই, এসি নাই। কোন ভাই এসি দিতে পারলো? না, এসি লাগাইতাম না, আমি ফিট খাওয়াই না তো। ফিট খাওয়া গরুরে এসি লাগাই। ওই। ও একবারে সমান, আমার লাখান। কত কইলো কা? ও দাম 1,20,000 অইলে আমি বেচিলু। ওই, না, আর কম পাইলে বেচতাম না। না, তুলা কম লোক আগে। না, কম অইতো নায়। হ্যাঁ? কম অইতো নায়। আচ্ছা। 30 দাম অইছে বেচছি না, আইজ কান্দিরাম বাজারো আইয়া, রাখালগঞ্জর বাজার। সকল মানুষ মিসকিন। বকরি আগে ওই জায়গায় গরু আটাত মানুষ নাই। গরু আটাত মানুষ নাই। নাই, সকল মানুষ বকরি আটাত। খালি বকরি লইতা? ওই, ওই। আচ্ছা, আচ্ছা। অখন বকরি লইতে আইয়া, আইয়া দাম করে আমার দেখা, কউছাইন কিলা লই দিব। ওই, ওই, দেখাই আর আমি সমান। দেখা আল্লাহ দিলে। ওই তো কাজাই। ধরো। আমার নানা লাখান, নানা যেলা, তান দেখা ওলা। মানে বিশাল গরু, ওই দেখরানি খুব গুছা, তানরে ফাগা মানে ফাঁস কেসা দি বান্ধা অইছে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করাম। আর আপনারা ভিডিওটা যদি ভালা লাগে, ইনশাআল্লাহ ভিডিওটা শেয়ার করবা। এবং বাজার কিন্তু প্রচুর বড় বাজার, নানা ইনশাআল্লাহ আপনার গরু বিকক, দোয়া করি। আর ভিউয়ার্স সকল আপনারা দোয়া করবা, গরু বিকতো। অইতো নি? অইতো, অইতো। ইটা মানে লাইভ অইতো আর কি, কইরা সবে। তো ইনশাআল্লাহ, ভিউয়ার্স, আপনারা যে দেখবা। আপনার নাম কিতা কউক্কা চাইন? আব্দুল করিম। আব্দুল করিম। জি। আপনার নাম কিতা? আব্দুল করিম। বাড়ি কুনানো? দক্ষিণ লক্ষ্মীবাটা পশ্চিম পাড়া। গরু কত বেচতা? গরু 80 বেচিতাম। আমরা তো দেখরাম আপনার ইটা আরো বেশি, 1 লাখ টেকা নউক্কা গি। জি, জি না। ইটা তো অইতো না। 80,000 টেকা? জি। আচ্ছা, আচ্ছা, আচ্ছা। ইটা গুন না, হাছা খান, হাছা মাতিয়ার। আচ্ছা। তো আপনে কউক্কা চাইন, কত টেকা বেচতা গরু? গরু তো আমি করাম, ও আমার দামাইগু। আচ্ছা, আচ্ছা। ইগু দামাইগু 80,000। জি। দামা বুঝছি না আমরা। ইগু বলদ গরু, ইটাও দেখা যায়। দেখা গরু ইগু বান্ধাইল। মানে কিলা অয় বলদ? বলদ ইগু বান্ধাইলে বলদ আইলে দেখা থাকে। বিশাল থাকে। বান্ধাইল অই যায়। জি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা দেখানির চেষ্টা করাম। আমরারে একটু তার সুযোগ দেও ভাই অকল। ভাই, বাবা, চাচা, আমরারে একটু সুযোগ দিবা, আর ইনশাআল্লাহ দেখানির চেষ্টা করাম। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা অনেকে কইরা ই বাজারটা কুনানো, বাজার অইলো গি আপনার সিলেট দক্ষিণ সুরমা উপজেলার মংলাবাজার থানার আপনার ঢাকা দক্ষিণ রোডর রাখালগঞ্জ বাজার, বুঝছইন নি কিতা অইছে? ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আমরা দেখানির চেষ্টা কররাম, বিশাল বিশাল গরু অকল দেখার চেষ্টা কররাম। ভাই, ভালা আছইন নি আপনে? ভাই, মাতউক্কা। আপনার নাম কিতা ভাইসাব? জসিম উদ্দিন। ভাই, কিতা লাগি আইছইন বাজারো? গরু কিনাত ভাই। ভাই, কত টেকা বাজেট ভাই? ও, 70-এর ভিতরে। আচ্ছা, আচ্ছা, গরু পাইছইন নি ভাই অখন? জি। কত টেকা, আপনার 70-এর ভিতরে অইলে কিনি নিবা? 60 হাজারে লইছি এগু। আচ্ছা, আচ্ছা, আরোটা লইতা চাইরা? জি, খেয়াল আছে। ধন্যবাদ ভাই আপনারে। সালাম আলাইকুম। ভালা থাকউক্কা। আর দোয়া করবা, আমরার এক ভাই গরু কিনাত আইছইন, তান 70 হাজার টেকা বাজেট। তো আপনারা আসলে যারা বড় কুরবানি দিতা, ছোট কুরবানি দিতা, ইনশাআল্লাহ আপনারা ই বাজার আইলে, আপনারা এই মুহূর্তে অখন আইলে পাইলিবা। আবার 2 ঘন্টা আইলে পাইতা না, ইতা মানুষও পাইতা না, বাজারও পাইতা না। সুন্দর সুন্দর গরু, ইখানো কিন্তু লোকাল সাইডর গরু, ইতা ফার্মর ফিড খাওয়াইল গরু নায়, বুঝছইন নি? ও ভাই, ভালা আছইন নি আপনে? ও বা, তোরা ভাই, তুমারে আমরা তুকাইরাম। আমরা তুকাইরাম রে ভাই, তুমারে, ইয়া আল্লাহ, গরু লেখলে। আসসালামু আলাইকুম। ভাই, আপনে ওগুলো গাতো লোকা। ও ভাই, আপনার নাম কিতা? জাহেদ আহমদ। জাহেদ নি? জি অয় ভাই। ভাই, জাহেদ নাম তো যে সুন্দর রে ভাই। অয় রে বা। ভাই রে, আপনার গরু কয়টা বেচতা? গরু বেচতাম ছয়টা। ছয়টা নি? জি অয়। কত টেকা ভাই বাজেট? ভাই, বাজেট তো 50, 55, 60 এইরকম আছে। জি অয়। গরু তো আমার নি ভাই? গ্রামর গরু ভাই। ও, গ্রামর গরু ভাই, আমরা দেখলাম। অয়। আচ্ছা ভাই, আমরা দোয়া করি আপনার গরু কিতা ভাই দিত, আর আপনে আমরার লাগি দোয়া করবা। অয় রে ভাই। ধন্যবাদ ভাই, ভালা থাকউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখানির চেষ্টা করো, আপনারা লগে থাকবা। আর গরুর বাজার হয়তো খুব বেশি ঝামেলা। পকেট সাবধান, আপনারা পকেট উকেট সাবধান রাখইন জানো, বুঝছইন নি? ও চাচা, আমরারে একটু সুযোগ দেউক্কা, আমরা যাই রে বা মাঝখানেদি। আজকে আমার গেছে লাগের বিশাল থাকি আমরা দর্শনার্থী হউক্কা এবং আমরা যারা কুরবানি দাতা, ক্রেতা, অয় ভাই, ইনশাআল্লাহ দেখমু রে ভাই, বড় গরু আইছে। ইনশাআল্লাহ অনেক ক্রেতা অকল আছইন, বিক্রেতা অকল আছইন, দেখরা। ও আর ঠেলাইও না রে, ও ঠেলাইও না রে, ও দেখায় গুতা মারি দিবা দে আমারে। বুঝছইন? তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখবা ইনশাআল্লাহ। আর আপনারা দেখানি লাগে কিন্তু আজকে রাখালগঞ্জ বাজার, বৃহত্তর রাখালগঞ্জ বাজার, আপনারার গরুর বাজার, কিন্তু ইটা বহুত পুরানা একটা বাজার। হয়তো আমরা ইদানিং কিছু বাজার হাট কম অয়, কিন্তু ইটা ব্রিটিশ আমল থাকি ইখানো গরুর বাজার অয়, বুঝছইন নি কিতা কইছি? তো আপনারা দেখতা পাররা যে সুন্দর সুন্দর গরু, দেশি বিদেশি, বিভিন্ন সুন্দর সুন্দর গরুগুলা দেখতা পাররা। আর এখন আমরা, আপনারা লগে থাকবা, আর কে কই থাকি দেখরা বা ইনশাআল্লাহ আমরারে জানাইবা, আপনারারে দেখানির চেষ্টা করাম। ওই দেউক্কা, দেখরা নি ভাই, গরু লউক্কা আর না লউক্কা, কুরবানি দেউক্কা না দেউক্কা, বাজার দেখলে শান্তি লাগে। বুঝছইন নি? ওই দেউক্কা, আল্লায় দিলে আমরার অনেক যে আছইন। তো সম্মানিত ভিউয়ার্স, এই পর্যায়ে আমরা মৌলভীবাজার থানার দায়িত্বপ্রাপ্ত আমরার পুলিশ কর্মকর্তা ভাই অকল আছইন এবং আইন শৃঙ্খলা নিয়োজিত বিভিন্ন গোয়েন্দা সংস্থা সহ লাগাইয়া ই বাজারর চতুর্দিকে নিরাপত্তার বেষ্টনীতে তারা রাখছইন। এ পর্যায়ে আমরা বাজার মহলদারর গেছ থাকি জানতাম চাইমু আজকের এই বাজার সম্বন্ধে। আজ আমি, আপনারা মাইকটা লইয়া মাতবা। বিসমিল্লাহির রহমানির রহিম। সম্মানিত ভিউয়ার্স এবং ঐতিহ্যবাহী রাখালগঞ্জ বাজারে আগত ব্যবসায়ীবৃন্দ, ক্রেতা বিক্রেতা ভাইয়েরা, আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। আপনারা নিঃসন্দেহে জানেন, রাখালগঞ্জ বাজার দক্ষিণ সুরমা উপজেলার মধ্যে একটি ঐতিহ্যবাহী বাজার। এই বাজার দীর্ঘ 80 বছর পর সরকারি ব্যবস্থাপনায় হচ্ছে এবং সর্বপ্রথম এই বাজার সরকারি ব্যবস্থাপনায় আমরা লিজ এনেছি, কিন্তু এই মহামারী করোনা ভাইরাসের কারণে বাজারে ক্রেতা অত্যন্ত কম। পর্যাপ্ত পরিমাণ স্থানীয় গরুর সরবরাহ রয়েছে, ছাগল এবং খাসির প্রচণ্ড সরবরাহ আছে, কিন্তু ক্রেতা কম। ভয়ের কারণে, সামাজিক দূরত্বের কারণে এবং করোনা ভাইরাসের কারণে মানুষজন ভয় পাচ্ছে, বাজারে আসছে না এবং পর্যাপ্ত পরিমাণ গরু তো বিক্রি হচ্ছেই না। আমরা সরকারের কাছে আকুল আবেদন জানাই, আমরা যারা সরকারি ব্যবস্থাপনায় এই বাজার হাট মহল নিয়েছি, তাদেরকে ক্ষতিপূরণের দিকটা স্থানীয় প্রশাসন, আমাদের দক্ষিণ সুরমা উপজেলা ইউএনও কর্মকর্তার কাছে এবং এসিল্যান্ড স্যারের কাছে আমরা আকুল আবেদন জানাচ্ছি আমাদের এই ক্ষতিপূরণের দিকটা বিবেচনা করার জন্য। এবং বাজারে আগত যে সমস্ত ক্রেতা ভাইয়েরা রয়েছেন, আপনারা নিঃসন্দেহে বাজার থেকে ভালো মানের গরু আছে, আপনারা কিনেন এবং প্রতারিত না হওয়ার জন্য প্রশাসনের ভাইয়েরা রয়েছেন, জাল টাকা শনাক্ত করার মেশিন রয়েছে। প্রশাসন থেকে আমাদেরকে সর্বাত্মক সহযোগিতা করা হচ্ছে এবং নিশ্চিত নিরাপত্তার মধ্যে এই বাজার কেনাবেচা চলছে। সবাইকে ধন্যবাদ। এ পর্যায়ে আপনাদের সম্মুখে মূল্যবান কথা কইবা আমরার মৌলভীবাজার থানার দায়িত্বপ্রাপ্ত পুলিশ কর্মকর্তা বৃন্দ, কথা কইবা। আসসালামু আলাইকুম। এই রাখালগঞ্জ মোগলাবাজার থানার একটি বাজার। বাজারটা আসলে অনেক পুরাতন বাজার, ঐতিহ্যবাহী বাজার। আর বাজারে আসলে বিক্রেতার কোনো অভাব নেই, গরু ছাগলের অভাব নেই, কিন্তু দুঃখজনক ব্যাপার হচ্ছে করোনা ভাইরাসের কারণে, হয়তো আর্থিক ক্ষতির কারণে ক্রেতার কিন্তু খুব কম উপস্থিতি দেখা যাচ্ছে এবং ক্রেতারা আসলে কম আসার কারণে গরু ছাগল বিক্রি কম হচ্ছে। তারপরেও যতটুকু হচ্ছে আসলে ইয়ে, আর আমরা আইন শৃঙ্খলা পরিস্থিতির সার্বিক পর্যবেক্ষণের জন্য আমরা সব সময় আছি। কোনো ধরনের যাতে আইন শৃঙ্খলা অবনতি না ঘটে, সেটা আমরা চতুর্দিকে আমরা খেয়াল রাখছি। আর যারা আমাদের লাইভ দেখছেন, সবাইকে ধন্যবাদ। আসসালামু আলাইকুম। ধন্যবাদ, অসংখ্য ধন্যবাদ। আমরা বাজার মহলদারর কাছ থাকি আপনারা হুনলা এবং আমরার পুলিশ কর্মকর্তার কাছ থাকি আপনারা হুনছইন যে আজকের এই বাজার সম্বন্ধে কি পরিমাণে নিরাপত্তা আছে আপনারা শুনছইন। আমরার একজন ভাইয়ে কইছইন, "ভাই, আমার মুখ দেখতা ভাই, দেখউক্কা ভাই, ইনশাআল্লাহ আপনার দোয়া এবং রহমত বরকত আমরার লগে আছে, আমরা চ্যানেলো লাইভ কররাম ইনশাআল্লাহ।" ওই দেখউক্কা প্রচুর পরিমাণে দেশি বিদেশি কুরবানি দাতা ক্রেতা অকল ইনশাআল্লাহ আছইন। তো আমরার লগে থাকউক্কা ইনশাআল্লাহ আপনারা। তো সম্মানিত প্রিয় ভিউয়ার্স, আমি আমার চাচা একজনরে মাতাইমু। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ভালা বাবা, ভালা। চাচা, আপনার গরু কত টেকা বেচতা বাবা? বেচছি না বাবা। বেচছইন না নি? জি না। ও চাচা, কিতা অবস্থা আজকের বাজারো? অবস্থা খুব খারাপ। খুব খারাপ নি? জি। তো ক্রেতা অকল নাই নি চাচা, দাম দর কররা না নি? ইটা এখন কররা, ফালাই দেস্তে মরে দে। মানে ফালাই দেস্তে মরে দে? জি। ওলা কি? ওলা। মানে অখন আর ওইগু আর কুনু দরকার নাই। না। ফালাই দেস্তে মরে দিলা? মরে দিলা। তো চাচা, আপনারার বুঝো ইলা পাইছলা নি কুরবানি? না। জমজমাট বিক্রি অইছে? খেসা আছে বিক্রি অইছে। চাচা, আপনার নামটা কইবা নি, প্লিজ? তজমুল আলী। চাচার বাড়ি কুন জাগাত? রাউতকান্দি। রাউতকান্দি? জি। চাচা, রাউতকান্দির মানুষ তো খুব শক্তিশালী মানুষ, চাচা। তোর হবো, ওলা বুঝো কাকে? চাচা, তো চাচা, আর কিতা খবর, ভালা আছইন আপনে? আলহামদুলিল্লাহ। চাচা, আমরার লাগি দোয়া করবা। আর আপনারারও জিনিস দেখানি লাগে, আমরার দেশ বিদেশর অনেক ভাই বইনাইন্তে দেখরা। আলহামদুলিল্লাহ। আপনারার লাগি দোয়া রইল। তো ধন্যবাদ চাচা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আপনারার হয়তো অনেকর, আমরার বিশেষ করি দক্ষিণ সুরমার মাঝে অনেকর, অনেক ভাইয়াইন্তর বাড়ি আছে, অনেক ভাইয়াইন্তর বাড়ি আছে দক্ষিণ সুরমার মাঝে। তো ইনশাআল্লাহ আপনারা দেখউক্কা, ওই দেখউক্কা যে সুন্দর একটা বিশাল আখর সমান লালটি, লালটির মাঝে বাদামি, বাদামি। এগু মনে বাদাম খাইছে ভাই, মনে বেশি নায়। দেখরা নি ভাই, যে সুন্দর হিং আছে। ভাই, ভালা আছইন নি? ওখান, ওগুলো মাতো, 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 মাতো। ও, মাতো, অসুবিধা নাই, ইতা শরমাইও না। কউক্কা, আমার নাম মোহাম্মদ আব্দুল জলিল। আপনে কিতা করইন? আমি কৃষি খেত করি। আপনারা মাইনষে কইন কর্নেল লাগতা। কর্নেলও আছে লগে, সামান্য লাগাইল উপরেদি। আচ্ছা, উপরেদি একটু মাইকটা একটু নিচাউক্কা। আচ্ছা, নিকাইছি। আচ্ছা, আপনার গরু একটা নি? জি অয়, জি অয়। ইয়া আল্লাহ, এখন তো আপনার রং দিয়ে বাদামি কালার, লাল রং, এখন তো আপনে বাদাম খাওয়াইছেন। জি অয়, জি অয়, বাদাম বলাইয়া খাবাইছি। আচ্ছা, আচ্ছা, এটা আপনে গরুর গরু নি পালছিলেন? জি অয়, ফালা। আচ্ছা, আচ্ছা, একটু মাইকটা একটু লামাউক্কা, আপনার সাউন্ডটা একটু বেশি অই যায়। আচ্ছা। ওরা ওকা। তো আর কিতা কররা আপনে, ভালা আছইন? ভালা, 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 আল্লাহ। তো আপনার গরু কত টেকা দাম অইছে? দাম অর আপনার ওলা, বাজারি দাম মনে করিল, এগুর দাম চাইয়ার 1,20,000। আচ্ছা। দাম অর আপনার 75,000, 80,000 ওলা। আচ্ছা, আচ্ছা। আচ্ছা ভাই, thank you ভাই। ওকে, ধন্যবাদ। ইনশাআল্লাহ ভাই, আপনারা গরু দেখাইরাম ইনশাআল্লাহ। ওই দেখউক্কা ভাই, গরু আর গরু রে ভাই, গরু আপনারা কিতা দেখবা, দেখিয়া শেষ করতা পারতা না। এই সন্ধ্যা পর্যন্ত না, রাইত 10টা পর্যন্ত যদি আমি লাইভ করি ভাই সাব, দেখতা পারতা না। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা। আজকে আমরার রাখালগঞ্জ বাজার প্রচুর কুরবানি দাতা, বিক্রেতা কিন্তু প্রচুর পরিমাণে আছইন। তো প্রিয় ভিউয়ার্স, আপনারা কেউ যাইবা না, লগে থাকবা, আপনারারে দেখানির চেষ্টা কররাম। ওই দেখউক্কা, দেখরা নি? মাই গো, ই গরুটার নাম কিতা রে ভাই? শাহিওয়াল। শাহিওয়াল? ভাইর বাড়ি কুন জাগাত রে ভাই? বড় চিনা চিনা লাগে। লক্ষ্মীবাসা। লক্ষ্মীবাসা নি? জি অয়। বড় চিনা চিনা লাগে রে ভাই। গরু ইগু কত বেচতায়? ইগু বেচতাম 1,80,000। 1,80,000 টেকা। আচ্ছা রে ভাই, আমরা দোয়া করি আপনার গরু আল্লায় 1,80,000 টেকা বেচাইয়া দেউক্কা। ও আমারে মারিও না রে বা, আমরা আইছি রে বা তুমার তানে তুলাত। বুঝছো নি? ও ভাই, ই গরুটার মালিক কে রে ভাই? যে সুন্দর গরু রে ভাই, সান কপালি। হ্যাঁ? ও ভাই, আমারে ধাক্কাইও না রে ভাই, বুঝছইন? আমি এক বেমারি। বুঝছইন? যে সুন্দর গরু ভাই, দেখরাইন। ভাইয়াইন্তে কমেন্ট করউক্কা চাইন, দেখউক্কা চাইন, গরুটা সুন্দর লাগে নি? সান কপালি। দেখরায় নি? যে সুন্দর। ও, গরুর নাম কিতা? ভাই, ইগুর নাম ফুজিয়ান নি? আর এগুর নাম রুফিয়ান। আচ্ছা, ঠিক আছে ভাই। আপনারা লগে থাকউক্কা ইনশাআল্লাহ। ও মাই গো ভাই, দেখি রে ভাই, আমারে মারিয়া আরছে। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ আপনারা দেখানির চেষ্টা কররাম। ওই দেখউক্কা, আপনারা যারা কম বাজেট আর কি, মনে করউক্কা 40,000, 50,000, 60,000, 70,000, কম বাজেটর মাঝে ইনশাআল্লাহ আপনারা কুরবানি দিতা পারবা। যে সুন্দর সুন্দর লাল নীল, সরি, নীল নায়, লাল বাদামি হলুদ ওটা কালারর গরু আছে। দেখরান, যে সুন্দর সুন্দর গরু আর গরু আর গরু দেখরান। ইনশাআল্লাহ। ভাই, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, ভালা। ভাই, কিতা লাগি আইছইন বাজারো? আইছলাম তো ভাই গরু লওয়াত। ও ভাই, কিতা বুঝছইন? গরু আজকে লইতা পাররা না নি? গরু তো ভাই, মাজন অকলে দাম ছাড়ে না দেখি। ও আচ্ছা, আচ্ছা। ভাইর বাজেট কত গরু কিনতা? 70-75। আচ্ছা ভাই, ধন্যবাদ আপনারে। আর ইনশাআল্লাহ আমরার লগে থাকবা। ভাইরে ধন্যবাদ যে ভাইয়ে 70-75-র মাঝে ইনশাআল্লাহ লইতা। ও বা, কিতা কিনতা ছোট ভাই? কিতা নি? গরু নি? কি জাত গরু? কেপটা খুলো রে বা, তোমার মুখখান দেখি রে ভাই। দেখা। ইয়া মাবুদ, যে সুন্দর লাগে আমার ছোট ভাইরে। দেখা গরু লইতায় নি? জি। বাড়ি কোন জায়গা তোমার ছোট ভাই? আমার নি? হয়। বড়াইল। হ্যাঁ? বড়াইল। বড়াইল বলছে? শহর, রায়নগর। শহর। রায়নগর, বাসা রায়নগর। ও, টাউনো থাকি আইছইন? জি। আচ্ছা, আচ্ছা। ভাই কোন ক্লাসে পড়ো? ফোরো। ও, আচ্ছা, আচ্ছা। তো ভাই, কি জাত গরু শখ তোমার? দেখা গরু নি? জি। আচ্ছা, ঠিক আছে ভাই, আমরা দোয়া করি তুমি দেখা গরু লও। আর ভিউয়ার্সর উদ্দেশ্যে কিছু কইতায় নি, কও চাইন। জি। দেশ বিদেশ থাকি অনেক ভাই বইনাইন্তে দেখরা, কও চাইন। বলে সব আঙ্কেল অকলরে সালাম জানাও। সবে দেখরা তোমারে, সালাম জানাও, ঈদ মুবারক জানাও। ঈদ মুবারক। হ্যাঁ? ঈদ মুবারক। ধন্যবাদ। আমরার একজন ছোট ভাই ঈদ মুবারক জানাইছইন আমরার ভিউয়ার্স সব উদ্দেশ্যে। আপনারা দেখতা পাররা ইতিপূর্বক আপনারারে গরু দেখাইরাম, আপনারা লগে থাকবা ইনশাআল্লাহ। আর আমিও পেখে পানি আঁকি মনে করউক্কা শিরে অই গেছি। ইনশাআল্লাহ লগে থাকউক্কা, ওই দেখউক্কা। লাল, নীল, হলুদ সব জাত দেখা আছে ইনশাআল্লাহ। নীল না, খালি নীল আইও মুখে দিল, নীল নাই আপনার। লাল, বাদামি, কালা, ও কালারর গরু আছে। সাদাও আছে রে ভাই, ও ভাই, ও ভাই, আরো মুখখান দেখাও ভাই। বা রে ভাই, মুখখান দেখি রে ভাই, শরমাইরা না রে ভাই। ভাই, শরমাইরা রে ভাই। ইয়া মাবুদ, যে সুন্দর গরু রে, দেখরাইন। ইগু কই আছিল রে, যে সুন্দর গরু? লাল আগা মাথা হকলতার তা ঠিক আছে। তো প্রিয় ভিউয়ার্স, আপনারা দেখউক্কা, ঐতিহ্যবাহী রাখালগঞ্জর বাজার আজকে যে সুন্দর সুন্দর ছোট বড় মাঝারি বিভিন্ন সাইজর কিন্তু গরু উঠছে। ও ভাই, আপনার নামটা কিতা কউক্কা চাই? আমার নাম ইরা মিয়া। ও, আপনে গরু কত বেচতা ভাই সাব? 60,000 কইয়ার। ঠিক আছে আপনার। খুব সুন্দর গরু, ওই দেখউক্কা। ছোট বাজেটর মাঝে কুনু ভাই নিতা চাইন, দাম দর করি নিতা পারবা তো? দাম দর করি আপনারা নিতা পারবা গরু, অসুবিধা নাই। আপনারা যে যেখান থাকি দেখরা ভিউয়ার্স, আপনারা ভালা লাগলে অবশ্যই ভিডিওটা শেয়ার করবা। আর আজকের বাজারো মানুষও বেশি, খুব বেশি গরম ওয়েদার, আমার অবস্থা খারাপ, আপনারা দোয়া করবা যাতে আপনারারে দেখাইতাম পারি সারা লাইভটা। আরো প্রচুর বড় এরিয়া রইছে। তো আমরার আব্দুল আহাদ ভাইয়ে, ভাইয়ে বিদেশ থাকি দেখরা, ভাই আমরার নিয়মিত একজন ভিউয়ার্স, ধন্যবাদ ভাই। ভাইর বাড়িও ওগালাত, ইনশাআল্লাহ ভাই দোয়া করবা আমরার লাগি। আর আপনারার ইচ্ছা পূরণর লাগি, আপনারার ঐতিহ্যবাহী বাজার দেখানির লাগি, বিশেষ করি আপনার আমার এখানো শৈশব কাটিছে, হয়তো আজকে প্রবাস জীবন, অনেকে প্রবাসও আছইন, অত্র এলাকার অনেক ভাই বন্ধু প্রবাসও আছইন, অনেক বইনাইন প্রবাসও আছইন, যারা হয়তো আমরা বিভিন্ন মাদ্রাসাত আছে, রাখালগঞ্জর মাদ্রাসাত লেখাপড়া করছইন, রাখালগঞ্জর স্কুলো লেখাপড়া করছইন, এই বাজারো আইছইন, গেছইন, খেলাইছইন, হয়তো আজকে বিদেশ প্রবাসর মাটিত আছইন। তো প্রিয় ভিউয়ার্স, আমরা কিন্তু আপনারারে দেখানির চেষ্টা কররাম বিভিন্ন সাইড থাকি ঘুরি ঘুরি, কারণ আজকের বাজারটা বিশাল বড় এরিয়া অই গেছে, কারণ বাজারর এরিয়া থাকি রাস্তাত এবং বিভিন্ন জাগাত গরুগুলা বান্ধিয়া রাখা অইছে। এই দেখউক্কা আপনারা, যে সুন্দর সুন্দর দেশি বিদেশি গরু, খালি দেশি বিদেশি, লাল ডেকা, বিশাল সব জাত গরু আছে। সালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। ভালা আছইন? আপনার লোক আপনি? আমি এগুলো কিতা করতাম? আপনি মাতউক্কা চাইন, আপনার নাম কিতা কউক্কা চাইন ভাই? আমার নাম মনসুর আহমদ। ও, ভাই, কিতা লাগি আইছইন? আমি গরু কিনাত আইছি। ও আচ্ছা, আচ্ছা ভাই। তো ভাই, আপনে গরু কত টেকা বাজেটে কিনতা কউক্কা চাইন? দেখি আল্লায় কত টেকা আমার ভাগ্যত লেখইন। গরু ভালা লাগে না নি? অত গরু দেখছইন, বিরাট বিরাট গরু, আপনার ভালা লাগে না নি? আছে, বাজার একটু টানাইল তো, এখনো 2-3 দিন আছে, দেখি একটু ভালা। আপনারা মনে করা, কিতা মনে করা, গরুর দাম বেশি? কিতা মনে করা, গরুর এমন একটা প্রশ্ন করলে এখন কিতা কইতাম, এখনো বুঝা যায় না, দাম বেশি না কম, পুরা বুঝা যায় না। আচ্ছা, ধন্যবাদ ভাই। ওকে, thank you ভাই। Thank you. তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকবা, আর আপনারারে দেখাইরাম বিভিন্ন সাইজর গরু, আপনারা দেখতা পাররা বিভিন্ন সাইজর গরু আছে, দেশি ফার্মর গরু আছে, লাল গরু, কালা গরু, বাদামি কালার, সাদা মাঝে একটু অ্যাশ কালারও গরু আছে, আপনারা দেখতা পারবা, সমস্যা নাই। সম্মানিত ভিউয়ার্স, অউ দেখউক্কা, আপনারা ছোট বাজেটর মাঝে যদি কুনু ভাইয়াইন্তে গরু কিনতা চাইন, তাইলে কিন্তু কিনতা পারবা, সমস্যা নাই। আপনারা কিনতা পারবা, অসুবিধা নাই। ভাই, ঈদর অগ্রিম দাওয়াত রইল, আপনারা অনেক ভাইয়াইন্তে ঈদ মুবারক জানাইরা। ধন্যবাদ ভাই, আপনারার লাগি ঈদ মুবারক। আপনারাও ঈদুল আজহা আপনারার জীবনে বইয়া আনুক সুখ শান্তি। হয়তো ভাই, ভাই ভালা আছইন নি? হয়তো ভাই মনো করউক্কা আপনারার একটু কষ্ট অইবো, কারণ হয়তো আপনারা বিদেশ থাকইন, অনেকে হয়তো বিদেশর মাঝ থাকি ঈদ জিও করবা। তো প্রিয় ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা আজকের এই ভিডিওটা ভালা লাগলে শেয়ার করবা। আপনারারে দেখানির চেষ্টা কররাম, বাজারর কিন্তু প্রচুর বড় এরিয়া। আপনারা দেখউক্কা, আমরার লগে আছইন। আমরার লগে এই মুহূর্তে অনেক ভিউয়ার্স অকল আছইন, আপনারা দেখতা পারবা। অউ দেখউক্কা একটা গরু খুব সুন্দর, খুব সুন্দর গরুটা। দেখউক্কা, আগা মাথা সব দিকে সমান, হিঙ্গও আছে। দেখরানি, সান কপালি গরুটা, অউ দেখউক্কা। দেখরানি, হিঙ্গুং সুন্দর, দেখরানি, খুব সুন্দর। ও ভাই, ইগুর গরুর দামটা কত অর ভাই? ভাই, কত দাম অর গরুর ভাই? 90-95 দাম আছে ভাই, কত পাইলে বেচিলিবা? 1 লাখ পাইলে বেচিলিবা? আচ্ছা, ঠিক আছে ভাই, আমরা দোয়া করি, সিলেট to London channel পরিবার থাকি দোয়া করি ভাই, আপনার গরুটা 1 লাখ টেকা বিকক ভাই। তো ধন্যবাদ ভাই। আপনারা দেখতা পাররা আমরা বিভিন্ন সাইজর গরু আছে। আমরার ইখান অইলো গিয়া কুনু ফার্মর গরু না, আমি আগেও কইছি যে দেশি প্রক্রিয়াজাত আমরার যারা ভাই অকলে গরু পালইন। কিতা বা ভাই, ভালা আছো নি? যে সুন্দর দেখা রে বা ভাই তুমার। ভাই ঠিক আছে রে ভাই, যে সুন্দর দেখা রে বা। ও আইরাম ভাই। অউ দেখউক্কা একটা দেখার ফুল উল লাগাইল, মাশাআল্লাহ, যে সুন্দর লাগের। অউ দেখউক্কা যে সুন্দর সুন্দর কালা গরুন। দেখরানি, ইতা মায়া লাগের, আলাদা দেখতে একটা মায়া লাগের। তো সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকবা ইনশাআল্লাহ, আপনারারে দেখানোর চেষ্টা কররাম আজকে রাখালগঞ্জর বাজার। হয়তো এই স্ট্যান্ডো থইয়া লাইভ করা তো প্রচুর বড় বাজার, এর লাগি হয়তো লাইভ করা সম্ভব না, কিন্তু আপনারারে দেখানির চেষ্টা কররাম। জয় ভাই সাহেব। মাই তো মাই, মাশাআল্লাহ, মাশাআল্লাহ। ইগু কই আছিল রে এক সময়? আমি দেখলাম না ইগুরে। ইয়া আল্লাহ, যে সুন্দর গরু রে ভাই। দেখরানি তার বাইঞ্জে বাইঞ্জে মাংস, হ্যাঁ? দেখরানি। লালর মাঝে খালি পিছেদি একটু বাদামি রং আছে, মনে বাদাম একটু বেশি খাইছে। সালাম আলাইকুম, ভালা আছইন নি হুজুর? দেখরানি ভিউয়ার্স অকল, যে সুন্দর একটা গরু, আগ পিছ সব সমান। আপনারা যারা কুরবানি দিতা নিয়ত করছইন, অলরেডি অনেক ভাইয়াইন্তে গরু তুকাইরা, ইনশাআল্লাহ রাখালগঞ্জ বাজার আউক্কা, আইলে আপনারার মন মতো চয়েস করিয়া একটা গরু কিনতা পারবা ইনশাআল্লাহ। লগে থাকউক্কা, যে সুন্দর গরু, আপনারা অনেক ভাইয়াইন্তে গরু দেখতা চাইরা, অউ দেখউক্কা। নেটওয়ার্ক ঠিক আছে নি আব্দুল আহাদ ভাই? মাত ক্লিয়ার আছে নি? একটু কমেন্ট করি আমরারে জানাইবা, আরো ভিউয়ার্স অকলে জানাইবা ইনশাআল্লাহ। আমরার মানে ভিউয়ার্স অকলে নেটওয়ার্ক ঠিক আছে নি ভাই? দেখা যার নি, সুন্দর দেখা যার নি? না জানাইবা। আমরা আজ গরু লইয়ার না। জাভেদ আহমদ ভাই, ভাই আমি ছয়টা কমেন্ট করলাম, একটাও পড়লা না ভাই, এত পড়িলাম। আসলে ভাই আমি তো গরুও দেখাইরাম, আর আসলে কমেন্টগুলা ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম। অউ দেখউক্কা একটা গরু, যে সুন্দর, যে সুন্দর একটা গরু। আগ পিছ একবারে সমান দেখরানি গরুটার, একবারে সমান, একবারে ইগু ফার্মর কিছু না ভাই। ই সাইডেদি অউ দেখউক্কা আরোকটা দেখা, ইতা খালি বিশাল লাইন। তা বিশাল অকল পারলে মনে করউক্কা আগর আমলো তো লড়াই অইতো বেশি। ভাই ভালা আছইন নি আপনে? আইরে বা, বড় কষ্টর মাঝে দেখা যার ভাই, গরু বিকের নানি? ও, আপনে অউ একটাও মনে অয় গরু ভাই, নাইন ভাই। ও ভাই, দাম কত অর গরুর? 75 দাম অর। 70 দাম অর। আমরা দোয়া করি ভাই, আপনার ই গরুটা আল্লায় 70,000 টেকা না আরো বেশি বিকাইয়া দেউক্কা ভাই। ধন্যবাদ ভাই। আপনারা দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স। আসসালামু আলাইকুম চাচা। আপনে? ভাই, যে সুন্দর গরু রে বা ভাই, ইটা তা আগ পিছ সমান, লাল গরু রে ভাই। আসলে কালারটাও দেখলেই একটা শান্তি লাগে। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা অউ দেখউক্কা একটা গরু, খুব সুন্দর একটা গরু, আগ পিছ তান সমান, বিশাল, হয়তো একটু হিঙ্গর সমস্যা আছে, ইনশাআল্লাহ। আমি হিং বাট্টি, তো আসলে ইটা ই গরুর জাত অইলো কি হিং বাট্টি জাত, বুঝছইন নি? তো ইটা গরু আবার খুব বেশি বড় অয়, ইটা কিন্তু আরো বড় অইবো ভাই। ইটা কয় দাঁতো? দুই দাঁতো। তো ইটা তো চাইর দাঁত ফুললে ভাই আরো বড় অইবো। তো আসলে ইটা শাহিওয়াল জাতি গরু একটা, তো ইনশাআল্লাহ খুব সুন্দর গরু, ইটা গরু আরো বড় অইবো। আপনারা দেখতা পাররা, ইনশাআল্লাহ আপনারা দেখতা পাররা সম্মানিত ভিউয়ার্স। আসলে আমরার বিভিন্ন ক্রেতা ভাই অকলে বিশেষ করি কইরা যে দাম দর একটু বেশি, কিলা কিনতাম। আর আমরার বিক্রেতা ভাই অকলে জানাইছইন যে ভাই বেচতাম কিলা, ইটা যেটা দাম অর ভাই, ইটা দামে বেচা যার না। তো ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা। প্রচুর পরিমাণে ফেক পানি, বিভিন্নতা আছে। আপনারা লগে থাকবা, কেউ যাইন না জানো ইনশাআল্লাহ। গেলেগি কিন্তু বড় বিশাল এগু রইছে, এগু দেখতা পারতা না। যে মোটা বিশাল, আপনারা এগু দেখতা পারতা না ভাই, আপনারা আমরার লগে থাকতে অইবো। মাশাআল্লাহ, যে সুন্দর গরু দেখরানি। আজকুর বাজারর সব থাকি টপ গরু। আজকুর বাজারর সব থাকি টপ গরু দেখরানি। ভিউয়ার্স অকল, আপনারা বারইন না যেন, দেখউক্কা আজকে। ভালা করি দেখিলউক্কা। আসলে অনেক ভাইয়াইন্তে কমেন্ট কররা ভাই, প্লিজ, যার ভাই কমেন্ট পড়তাম পাররাম, ইনশাআল্লাহ পড়রাম। আপনারা কেউ মাইন্ড করবা না, ইনশাআল্লাহ। বা আমরার লগে ইনশাআল্লাহ। তো আমি আপনারার কিছু কমেন্ট পড়মু, আপনারা ভাইয়াইন লগে থাকবা ইনশাআল্লাহ। আমরার অনেক ভাইয়াইন্তে খুব সুন্দর চমৎকার গরুর হাট, সিলেট টু লন্ডন পরিবারকে জানাই ঈদ মুবারক। ঈদ মুবারক ভাই, বুখারি একাডেমি, ইনশাআল্লাহ ভাইরে ধন্যবাদ জানাই। আমরার অনেক ভাইয়াইন্তে নেটওয়ার্ক ঠিক আছে ভাই, আব্দুল আহাদ ভাইয়ে কইছইন, ধন্যবাদ ভাই। আব্দুল হামিদ ভাই, ভাই আমার কমেন্ট পড়লা না ভাই, অত পড়িলাম ইনশাআল্লাহ। ভাইয়াইন্তে কমেন্ট করতে থাকউক্কা, ইনশাআল্লাহ ভাই পড়মু। ও চক্করো মনো করউক্কা যেলা, চক্করো আতা টিপ পড়ি যায় না নি, তো ইনশাআল্লাহ চক্করো আমরা কমেন্ট পড়মু, দেখাই দেখাই। তো দেখউক্কা একটা গরু খুব সুন্দর, আজকের রাখালগঞ্জর বাজারো আমি, আমার গেছে লাগের সব থাকি বড় গরু। আজকে আমরা রাখালগঞ্জর বাজার মোটামুটি আপনারারে দেখাইছি। রুবেল আহমেদ ভাই, আসসালামু আলাইকুম, খুব সুন্দর লাগের ভাই রাখালগঞ্জ বাজার দেখানোর লাগিয়া, ধন্যবাদ আপনারে। পর্তুগাল থাকি দেখরাম, ধন্যবাদ ভাই আপনারে। আপনার ঈদরে আল্লায় সুন্দর করউক্কা, আর প্রবাস জীবন থাকি আমরার লাগি দোয়া করবা, আল্লায় আপনারে উত্তম জাযা দান করউক্কা। আমরার আরো ভাইয়াইন্তে, আহমেদ শেরওয়ান ভাই, আমি সৌদি আরব থাকি দেখরাম ভাই, ধন্যবাদ ভাই। ইনশাআল্লাহ দেখউক্কা ভাই, এবং ভালা লাগলে কমেন্ট করবা। তো আরো ভাইয়াইন্তে কমেন্ট করছইন, ইনশাআল্লাহ কমেন্ট করউক্কা ভাই, আমি পড়রাম কমেন্টগুলা ইনশাআল্লাহ। জাভেদ আহমদ ভাই, মাশাআল্লাহ ভাই, দেখরানি যে সুন্দর গরু। ইনশাআল্লাহ আরো অনেক ভাইয়াইন্তে কমেন্ট কররা, আপনারা কমেন্ট করতে থাকউক্কা, ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। হয়তো আজকের বাজারো সব থাকি আমার গেছে লাগি বড় গরু, গরুটা কিন্তু খুব বড় গরু, আপনারা দেখতা পাররা। ভাই আব্দুল ওয়াহিদ, জাভেদ ভাইয়ে জানতে চাইরা ভাই, প্রাইসটা কত? আমরার গরুর মাজন ভাই, ভাই আপনার গরুটার প্রাইস কত? একটু তা কইবা নি? আমরা তো কইতাম। জি, কউক্কা চাইন। আমরা 1.5 লাখ টাকা। 1.5 লাখ টাকা চাইরা। সম্মানিত প্রিয় ভিউয়ার্স, ই গরুটার ওজন কত অইবো ভাই? 7 মন অইবো। 7 মন ওজনর একটা শাইওয়াল নানি? শাইওয়াল জাতর একটা গরু, কত টাকা দাম চাইছইন ভাই? 1.5 লাখ টাকা দাম চাইছইন। 1.5 লক্ষ টাকা দাম চাইছইন। আপনারা দাম দর করিয়া এই মুহূর্তে রাখালগঞ্জ বাজার আইলে ইনশাআল্লাহ নিতা পারবা। আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা। এমডি হামিদ খান, এই গরুটা দাম কত ভাই? 1.5 লাখ টাকা দাম চাইছইন আমরার মাজন ভাইয়ে। ইনশাআল্লাহ আপনারা গরু কিনতে চাইলে আপনারা রাখালগঞ্জ বাজারো আউক্কা, ইনশাআল্লাহ গরু কিনতা পারবা। গরুটা কিন্তু খুব সুন্দর গরু। গরুর নাম কিতা ভাই? নামও রাখছইন না নি? অনেক তো লাল বাদশা, কালা বাদশা, Donald Trump, Messi, ইতা কত জাত নাম থাকে। আপনার লাল বাদশা। তো আমরার ই গরুটা অইলো লাল বাদশা। তান সারা শরীলো লাল আছে, গলাত একটু কিড়া বেশি, এর লাগি কালো অইগেছে গলা। আর হিং মোটামুটি মনো করউক্কা, আগে আছিল 20 আত লাম্বা, অখন একজরি অইগেছে, বুঝছো নি? ভাই, দাম কত? দাম ভাই 1.5 লক্ষ টাকা, দেখউক্কা আপনারা। আর অনেক ভাইয়াইন্তে কমেন্ট কররা, ইনশাআল্লাহ ভাই, আপনারা কমেন্ট করউক্কা। আমরার অনেক ভাইয়াইন্তে কমেন্ট কররা, ইনশাআল্লাহ। ভাই, সিলেট to London channel ভাই, সিলেট টু লন্ডন বাংলা চ্যানেল ভাই, আমরার ইংলিশ চ্যানেল একটা আছে, বাংলা চ্যানেল একটা আছে। তো সম্মানিত ভিউয়ার্স, আপনারা কে কই থাকি দেখরা, প্লিজ আমরারে জানাইবা। কত অইলে বিক্রি করিলিবা ভাই? আব্দুল ওয়াহিদ ভাই, জাভেদ ভাইয়ে জানতে চাইরা, কত অইলে বেচিলিবা আপনে গরুটা? আপনারা 5,000 কম দিলে অইবা। জি? 5,000 কম দিলে অইবা। 5,000 টাকা কম, আপনে মাতউক্কা, আপনে কউক্কা। সালাম আলাইকুম। আমরার 5,000 টাকা কম দিলে অইবা। জানি না মাতো। আচ্ছা, আচ্ছা। আমরা 1,45,000 অইলে গরুটা বেচিলিমু। আপনারা 1.5 লক্ষ টাকা আমরা দাম চাইছি, 5,000 কম দিয়া নিবাগি গরু, কুনু সমস্যা নাই। গরু তো আপনারা দেখরা, গরু খুব সুন্দর গরু, লাল বাদশা গরুর নাম রাখছইন আমার চাচায়। গরু দেখরা তো আপনারা সবাই, খুব সুন্দর গরু। দেখউক্কা, ভাইয়ে দেখানির চেষ্টা কররা আপনারারে গরু। ধন্যবাদ ভাই, ছোট ভাই, এই তো আমরার লগে ছোট ভাই খুব সুন্দর করি মাতিরা। ভাইর নাম কিতা? শাহরিয়ান। শাহরিয়ান ভাই, বাড়ি কোন জায়গা? দক্ষিণ লক্ষ্মীবাসা। দক্ষিণ লক্ষ্মীবাসা। জি ভাই। তো ভাই তো যে সুন্দর গরু রে ভাই। গরুর মোটামুটি তোমার লগে মিল আছে রে ভাই। গরু আমার গরু, আমার লগে মিল থাকবো ভাই। ঠিক আছে। জি, গরু বাচ্চা। ও, আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা ভাই, ধন্যবাদ। ভাই না, কোন ক্লাসে পড়তায়? ভাই, সেভেনো। সেভেনো পড়তায়? জি। তো ই গরুটা কিলা পাললায় রে ভাই? আমরারে একটু ডিটেইলস কও চাইন, আমরার ভিউয়ার্সর উদ্দেশ্যে। গরু আমার ভাইয়ে পালছইন। হ্যাঁ। তাইন পালছইন গরু, আস্তা দিন তাইন মেরামত করছইন গরুর উপরে, আচ্ছা, গুড়া খাওয়াইছইন, আচ্ছা, ঘাস কাটছইন। আমি একটা গরু খাওয়াইছিলাম, খালি তারে ডেইলি টাইগার খাওয়াইতাম, তুমি তাইন কিতা খাওয়াইতা? টাইগার খাওয়াই না তারে, টাইগার খাওয়াইলে সমস্যা করে। আচ্ছা, আচ্ছা, আমি বিস্কুট বিস্কুট খাওয়াইতাম ভাই, তুমি তাইন কিতা খাওয়াইতা? টাইগার দাম ভাই 25 টেকা, খাওয়াইলে অভ্যাস অই যিবো, রোজ 25 টেকা খাওয়াইলে তো আমার লস করিলিবো। কেন রে ভাই, অত সুন্দর গরু, কউক্কা জানি 25 টেকা আপনে খাওয়াইতা পারতা না? 25 টেকা খাওয়াইলে রোজ গরুয়ে লস করিলিবো, এই যে টাকার না, তো আমি ভাই আসলে জানো না, আমি কোনো ওরকা কেক, বিস্কুট ওটা খাওয়াইতাম, আপনারা ওটা খাওয়াইতা নি? জি না, ইটা খাওয়াই না। কিতা খাওয়াইতা ভাই, আপনারা খাওয়া যায়? গুড়া, ভুসি আর ডাইল খাওয়াই। গুড়া ভুসি খাওয়াইলে, ডাইল খাওয়াইলে না, ইগু অত বড় অইতো না, তুমি তাইন আরো কিতা খাওয়াইতা? আর কিছু না। না ভাই। ভাই, মামলা কো। জি না ভাই, আর কুনতা খাওয়াই না আমরা। তো ধন্যবাদ ভাই, অনেক মজা ধন্যবাদ। করলাম। আর ভাই, ইনশাআল্লাহ দোয়া করি ছোট ধন্যবাদ ভাই। ছোট ভাই, ভাই, তুমার গরুটা আল্লায় বেচাইয়া দেউক্কা। ভাইয়ে 1.5 লক্ষ টেকা দাম চাইছইন, 1,45,000 টেকা অইলে গরুটা বেচিলিবা। মাশাআল্লাহ, ওই দেউক্কা, গরুর পিছন সাইডটা আমি দেখাইরাম। ওই দেউক্কা, বিশাল বড় গরুটা। আসলে ই গরুটা আপনার 1.5 লক্ষ টেকা, 1,45,000 টেকা পাইলে ছাড়ি দিবা। আপনারা আমার গেছে লাগের, ভাইর লগে সরাসরি যোগাযোগ করলে মাতিলে মনে হয় আরো কিছু কমতো পারে। 22 মুরার পয়েন্টো যান ভাই, দেখতা পারবা আরো তিনটা গরু ইনশাআল্লাহ ভাই দেখাইরাম, অসুবিধা না, আপনে একটু ওয়েট করউক্কা আব্দুল হামিদ ভাই। ইনশাআল্লাহ ভাই, আপনার গরুও দেখাইমু ইনশাআল্লাহ, বাজারো আছে ভাই। ভাই, আমি আগেও কইছি, গরুটার দাম মালিক পক্ষ থাকি চাইছইন ভাই, ই গরুটার দাম চাইছইন আপনার 1,50,000 টেকা, 5,000 টেকা ডিসকাউন্ট দিয়া, মনে করউক্কা আপনারে 5,000 টেকা ডিসকাউন্ট দিয়া মোটামুটি 1,45,000 টেকা বেচতা পারবা। আমার গেছে লাগের আজকের বাজারর টপ গরু, তবে গরুটা মোটামুটি 10 হাত লম্বা হিং আছিল, ভাইঙ্গি গেছে, বুঝছইন নি? ওই তো গাজিয়া সুন্দর শান্তশিষ্ট। আর আসলে আরেকটা জিনিস আপনারারে কই, অনেক ভাইয়াইন্তে দেখইন যেন ডেকা গরু দেইন না কুরবানি, কইবা না রে ভাই, ইতা রেজিল অইন, ইতা মানুষ পাঁচজন লাগে ঘুরে হুতাইতে। তো ইনশাআল্লাহ ভাই, ইগু সাধু আছে না নি ভাই? আমরার ছোট ভাই গেলা কইবা, আরে ভাই, তুমার গরু সাধু না আর কিচ্ছু কও চাইন? গরু ভাই সাধু, আমার গরু সাধু, আপনারা রাখবা কান্দাত, কুন্তা করতো নায় গরু। ভাই, ও নো কান্দাত যাও দেখি। কত বেচতায় রে বো? কত বেচতায়? ভাই, 1.5 লক্ষ টেকা, আপনে যদি নেইন 5,000 ডিসকাউন্ট দিমু নে, কুনু সমস্যা নাই। 5,000 ডিসকাউন্ট? জি। আর কুন্তা নাই নিবা? জি না, আর কুন্তা। 1 লাখ নেও কি? জি না ভাই, 1 লাখ অইলে তো আমার খানিও আয় না। আয় না নি? জি না। মারি লইছে ওরা। ও ভাই, তুমি যে কিতা, মানে, গরু তো আমরা হুনছি ডেকা গরু মানছে, মানে, ডেকা গরু বাঘ চিনে না, কিতা যে একটা ডায়লগ কইন মানছে। তো তুমার গরু তো ওই যে বড় গরু যে মারবো নি? কুনু সমস্যা না ভাই, গরু সাধু গরু, কুনু লড়তো নায় গরুয়ে। গরুয়ে লড়তো না? জি না, কুনু সমস্যা না। মারি দে যদি ভাই, কিতা আবার বরিয়া দিবা নি? মারি দে তো কুনু সমস্যা না, আমি দিমু। আচ্ছা, অনেক ভাইয়াইন্তে মনে করউক্কা কিনতা চাইরা, অনেক ভাইয়ে মনে করউক্কা লইলা। মনে করি দিন তাহলে গুতা মারি দে, আপনে বরিয়া দিবা নি? সমস্যা না, আমি দিমু। আচ্ছা ভাই, ধন্যবাদ, অসুবিধা নাই। ধন্যবাদ ভাই। আমরার ছোট ভাইয়ে কইরা, গরুয়ে গুতা উতা মারলে তাইন বরিয়া দিবা। ধন্যবাদ ভাই অকল, খুব সুন্দর গরু। আরো আমরা গরু দেখানির চেষ্টা করমু, আপনারা সব লগে থাকউক্কা। ইনশাআল্লাহ আমরার অনেক ভিউয়ার্স দেখরাম ইতিমধ্যে জয়েন করছইন। আপনারারে আমরা দেখানির লাগি কিন্তু আজকের এই গরুর বাজারো আমরা আইছি, বিশেষ করি ওই তো আজকের এই রাখালগঞ্জর বাজার। ওইগু দেখাইছি রে ভাই আগে, অসুবিধা নাই ইনশাআল্লাহ। ওই দেখাইছি ভাই, এগু দেখাইছি ভাই, আগে দেখাইছি। তো আসলে ভাই, আজকের বাজারো, সালাম আলাইকুম স্যার, ভালা আছইন নি? তা আসলে ইনশাআল্লাহ আপনারা ইতিমধ্যে অনেক গরুগুলা দেখতা পারছইন, সুন্দর সুন্দর গরু। ওই দোকান দিয়ে সুন্দর একটা ভিউ আইছে, রাখালগঞ্জর বাজারো যে সুন্দর একটা ভিউ আইছে, ধরেন। আর মানুষ যে সুন্দর লাগে দেখরান, চতুর্দিকে মানুষ। বাজার ভালা লাগে না এমন কুনু ভাই আমার গেছে লাগে না যে বাজারো, গরুর বাজার বা বিশেষ করি বাজার হাটো আইয়া যে মানুষজনর লগে মাত কথা, আটা চলা, একলগে পানর খিল্লি খাওয়া, আমার গেছে লাগে না এমন কুনু ভাইয়াইন্তর খারাপ লাগে। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আপনারারে গরুর বাজার দেখানির চেষ্টা কররাম। ওই দোকান যে সুন্দর সুন্দর দেশি বিদেশি গরু দেখরান, দেখরান, যে সুন্দর সুন্দর গরু দেখরান, মাশাআল্লাহ, মাশাআল্লাহ, যে সুন্দর সুন্দর গরু। কিতা বা গরু বেচতা পারো না? হ্যাঁ? অখন কত টাকার, কত টাকার গরু ভাই গো? ও ভাই, কত টাকার? ও ভাই, গুছা করিও না রে ভাই, গরু বিকবো। আসলে আমরার ভাইয়ে গুছা কররা যে আসলে প্রচুর টেকা গরুর, মনে করিলা প্রচুর টেকা গরুর তলে খরচ, আর আসলে গরুটা বিকের না। ওই তো আমরা রাখালগঞ্জ বাজারর ভিউটা দেখাইলাম আপনারা, আপনারা সবে দেখউক্কা ভিউ। রাখালগঞ্জ বাজারর ভিউটা দেখউক্কা, ইনশাআল্লাহ দেখবা। ওই তো রাখালগঞ্জ বাজারর একটা আছে রাজমহল একটা, এর বাদে ওই তো মাইক গজে মুটা বিশাল। Pizza, Rajmahal, bank balance, ইনশাআল্লাহ সব কিছু আছে। রাখালগঞ্জ বাজারো আপনে আইলে মোটামুটি সবতা পাইবা। তো প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আপনারার লগে আমি আছি ইনশাআল্লাহ। নি? গরুর লগে হাত করা ফিরি। ওই গরুর লগে ভাই, আমরার এক ভাইয়ে কইরা হাত করাও ফিরি, জি ভাই। আমরা মনে করউক্কা দেশ বিদেশর বেটাগিরি, আমরা অকল সিলেটি, তো সিলেটর তো মেইন খানি অইলো গরুর মাংস আর হাত করা। তো ইনশাআল্লাহ ওই দেখউক্কা আর একটা গরু। মাই গো, মাশাআল্লাহ, মাশাআল্লাহ, যে সুন্দর গরু। ভাই রে, বড় কষ্ট লইয়া মনো কইরা রে ভাই, কিতা অইছে? কেনে রে ভাই? না, গরুর লড়া নাই নি? লড়া নাই, খালি আডির অবস্থায় নি থাকি। লাখর মাল 25-এ নিতা। ইয়া আল্লাহ, ইয়া আল্লাহ। ওই দেখউক্কা একটা গরু, খুব সুন্দর গরু। দেখতা পাররা নি আপনারা, যে সুন্দর লাল ডেকা। ও ভাই, ইটার দাম কত অইছে? দাম কত অইছে? জি? 90-95 দাম। 90-95 দাম অর ভাই, কত অইলে ছাড়ি দিবা মনো করউক্কা? 1 লাখ 10 হাজার টেকা অইলে ছাড়ি দিবা। ভাই, ইগু গরু মানে ঘরোয়া পদ্ধতিতে ফালছইন নি? আপনার কিতা অউ একটাউ নি ভাই, আর আছে নি গরু? দুইটা, দুইটা। তো ভাইয়ে ওই দেখউক্কা কুরবানির লাগি দুইটা গরু ফালছইন, আসলে গরু ফালা ইতা যে কষ্ট, খুব মেহনতর কাম। ওই দেখউক্কা গরুটা আপনারারে দেখাই, যে সুন্দর গরু। ইতা গরুর মনো করউক্কা, ইতা মেহনত ছাড়া ইতা গরু বা কষ্ট ছাড়া ইতা গরু তুলা বউত কঠিন। তো প্রিয় ভিউয়ার্স, আপনারার গেছে আবারও অনুরোধ, আপনারা কে কুন দেশ থাকি দেখরা, কে কই থাকি দেখরা। জিও বিশালর মালিক বেটায় বানাইলে। এখন আমি বেচিলেই 50। ও ভাই, গরু কত বেচতা? জি না, আমি মালিক না। আচ্ছা, ঠিক আছে ভাই। আচ্ছা, ঠিক আছে ভাই। ইনশাআল্লাহ, প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা। আমরা আপনারারে দেখানির চেষ্টা কররাম গরুর বাজার। কিতা রে ভাই? ভালা নি? আরে ভাই, গরুর বাজার বিকউক্কা না, যে মজারে খাসি দিছে রে ভাই। ভাই, নাম কিতা কও রে ভাই? আবুল কালাম। আবুল কালাম। ভাই, গরু কয়টা আছে? দুইটা আছে। দুইটা নি? জি। দামও মন নান? ওর ভাই। ও, মানে পট্টায় পড়ের না? না রে ভাই। পট্টায় পড়লে তিন মারি দিবে? হয়। ঠিক আছে ভাই, আমরা দোয়া করি পট্টায় পড়তো। এ ভাই, ছক্কা? ও, ঠিক আছে। ও, অইলা গরুর মাহাজন আপনার। তান মোটামুটি গরু বিকউক আর না হউক, মজার একটা হাসি আছে ভাইর মুখো। ওই দেখউক্কা, দেখাইতাম আপনারারে, আপনারা দেখবা। ওই দেখউক্কা খুব সুন্দর উন্নত জাতর গরুগুলা আছে। দেখউক্কা আপনারা, যে সুন্দর সুন্দর উন্নত জাতর গরুগুলা আছে। অনেক ভালা লাগের ভাই, যে আপনারার ভালা লাগার লাগি ভাই আমরা আছি ভাই আপনারার খেজমতো। ইনশাআল্লাহ সিলেট টু লন্ডন সবসময় চায় ভাই আপনারার ভালা লাগা, সুখ দুঃখ লইয়াও ভাই আমরার চলা। ইনশাআল্লাহ আমরা লাইভ কররাম, আপনারা ইনশাআল্লাহ দেখউক্কা। আর আসলে ভাই অনেক সময় ধরি মাতিরাম, হয়তো ভুল ত্রুটি অইতো পারে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা ভিউয়ার্স ভাই অকল। কারণ আপনারা অইলা কি ভাই আমরার ভিউয়ার্স অকল, যারা আমরারে এই প্ল্যাটফর্মো আনিয়া আপনারা এই সুযোগটা দিছইন, প্ল্যাটফর্মো আনার সুযোগটা আপনারাউ দিছইন। আপনারা যদি লাইক কমেন্ট করিয়া, শেয়ার না করিয়া যদি আপনারা আমরারে আগুয়াই আনতা না, তাইলে কিন্তু আমরার অত বড় প্ল্যাটফর্ম অইলো না অনে। তো আপনারারে অসংখ্য ধন্যবাদ, সিলেট টু লন্ডন চ্যানেল পরিবারর পক্ষ থাকি আপনারারে অসংখ্য ধন্যবাদ জানাইরাম। তো আপনারা যে এই প্ল্যাটফর্মটা সুন্দর করি ভাই সাজাইছইন, সুন্দর করি একটা প্ল্যাটফর্ম। অয় দেখছি গো ভাই, ইনশাআল্লাহ দেখরাম। মাশাআল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ, যে সুন্দর সুন্দর গরু, মাশাআল্লাহ। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা ইতিপূর্বক দুইটা গরু আপনারারে দেখাইরাম, যে সুন্দর কালা গরু। এই গরুটা মনো করউক্কা আমরার দেশীয় প্রক্রিয়াজাতভাবে ফালা অইছে, অনেক সুন্দর লাগের গরুগুলা, দেখউক্কা আপনারা। ও ভাই, গরু কত দাম অইছে? ভাই, কত বেচতা? 95 পাইলে বেচিলিবা? ও আচ্ছা, তো সম্মানিত ভিউয়ার্স, আমরার ভাইয়ে কইরা একটা গরু 95 পাইলে বেচিলিবা, মোটামুটি দাম দর মোটামুটি আমার গেছে লাগের ভালাউ আছে। হয়তো আমরার অনেক ভাইয়াইন্তে চাইরা কম বাজেটর মাঝে কুরবানি দিতা, অনেকে কম টেকার মাঝে তুকাইরা। আল্লায় দিলে আপনারার দোয়ায় মনো করউক্কা কুনু কমতি নাই। ওই দেখউক্কা আরোটা জিনিস দেখাইরাম, আমরা রাখালগঞ্জ বাজারর ভিউ দেখাইরাম। ওই দেখউক্কা। রাখালগঞ্জ বাজারর আপনারারে ভিউ দেখাইরাম, ইনশাআল্লাহ আপনারা লগে থাকবা। লগে থাকবা, আপনারারে আপনার ভিউ দেখাইরাম, ইনশাআল্লাহ লগে থাকবা। পিজা এন্ড কম, রাখালগঞ্জর বাজারো পিজা আছে, ইনশাআল্লাহ আপনারা আইবা মিষ্টি মাষ্টি লওয়াত। ইনশাআল্লাহ আমরা একটা গরু দেখরাম, বিশাল বড় একটা গরু মোটামুটি। ওই দেখউক্কা, আলহামদুলিল্লাহ, আমরার হি গরু থাকি তো দেখরাম, ইটা তো বড় মোটা গরু। মাই গো, মাশাআল্লাহ, আলহামদুলিল্লাহ, এটা যে সুন্দর গরু। আপনারারে দেখাই, আপনারা একটু লগে থাকবা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা একটা কালা একটা গরু, খুব সুন্দর একটা গরু। তো ই গরুটার বাড়ি কুনানো? চাচা, মালিক আপনে নি? আর মাজন চাচা, ও ভাই আইউক্কা, কিতা কষ্ট করিয়া। আপনে ও মনে উবাউক্কা, সমস্যা নাই, মাইক্রোফোন লউক্কা কি? তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা মানে আমার গেছে লাগছিল যে হউ যে একটা গরু, লাল একটা গরু দেখছিলাম, বাদামি কালার, আপনারারে কইছিলাম। তো ই গরু থাকি আমার গেছে লাগের, ই গরুটা মনে হয় আরো ওজন বেশি। ই গরু ওজন অইবো কতখান চাচা? ওজন কতখান অইবো? জয়, সারা 12 মনর উপরে। মাশাআল্লাহ, মাশাআল্লাহ। আমরার চাচায় কইরা 12 গরুর ওজন অইবো 12 মনর উপরে। আমরা যে গরুটা দেখিয়া আইছলাম, ইটা 8 মন দেখিয়া আইছলাম, ইটা অইলো 12 মন। তা ফার্মর দেখা, বুঝছইন নি কিতা অইছে? মোটামুটি দেখতা পাররা নি আপনে, অত সুন্দর কালার এবং ইটারে খাওয়াইয়া বড় করা, ইটা বউত কঠিন। তো চাচারে আমরা স্পেশালি আজকে সিলেট টু লন্ডন চ্যানেলর পরিবারর পক্ষ থাকি ধন্যবাদ জানাই যে চাচায় যে সুন্দর করি ইটারে ফালছইন, লালন পালন করায় বিধায় আজকে অত বড় গরু অইছে। দেখরানি, আপনারা ক্লিয়ার দেখরানি ভিউয়ার্স, আপনারা জানাইবা, আপনারারে আমি দেখানির লাগি কিন্তু বারবার চেষ্টা কররাম। তো সম্মানিত ভিউয়ার্স, ইনশাআল্লাহ আপনারা লগে থাকবা, আপনারারে দেখানির চেষ্টা কররাম। চাচা, কত টেকা দাম অর বাবা? কত টেকা দাম অর? আপনার গরু কত টেকা বেচতা চাইরা, কত টেকা দাম অর? আমি 2.50 অইলে বেশি। 2 লাখ 50 অইলে বেচিলিবা। মাশাআল্লাহ, আলহামদুলিল্লাহ। আমরার চাচায় দেউক্কা আপনার 12 মনর মতো ওজন আছে গরুটা। 2 লাখ 50 হাজার টেকা অইলে চাচায় বেচিলিবা। কাটিয়া উটিয়া নাইন চাচা, একবারে হকলতা শেষ করিয়া, আলহামদুলিল্লাহ। তো আমরার চাচায় কইরা যে মোটামুটি হিঙ্গও আছে, মোটামুটি এক দাঁত লাম্বা অইতো নায়, মোটামুটি কিছু বাট্টি আছে হিং, তবে অসুবিধা নাই, আপনারা দেখতা পাররা। তো চাচা, ইনশাআল্লাহ আমরা দোয়া করি আপনার গরুটা বিকক চাচা, আমরার লাগিও দোয়া করবা। ধন্যবাদ চাচা। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বাবা, ইসলাম আরিল্লা কিতা লাগি? তুমার ফটো তুলার লাগি রে বাবা আইছি আমরা। দেখরানি? তো সম্মানিত ভিউয়ার্স, আপনারা সব লগে থাকবা ইনশাআল্লাহ, আপনারারে দেখানির চেষ্টা কররাম। বিদেশ থাকিয়া অনেক ভাইয়াইন্তে ইতিপূর্বক লাইভ দেখরা, আপনারা অনেকর ভালা লাগের, অনেকর ইয়ে লাগের, ইনশাআল্লাহ লগে থাকবা, আপনারারে দেখানির চেষ্টা কররাম। আর হয়তো বেশি সময় আপনারা কমেন্ট করি জানাইবা ভাই অকল, দেখাইতাম নি না বাদ দিলাইতাম ভাই। মনে করউক্কা আপনারার ভালা লাগের নি ভাই, ভালা লাগলে আরো দেখাইমু কিছু সময়, আর না লাগলে ভাই বাদ দিলাইমু। ওই তো কাজে সুন্দর গরু দেখরানি, মাশাআল্লাহ, আলহামদুলিল্লাহ, যে সুন্দর কালা ডেকা, একবারে মালা উলা ফিন্দাইল, তাদের দামান যেলা হাজন ওলা হাজি গেছইন মোটামুটি। তো প্রিয় ভিউয়ার্স, আপনারা জানাউক্কা চাইন আমারে ভাই, ভালা লাগের নি, ভালা লাগলে আরো কত সময় দেখাইমু, আর ভালা লাগে না দুদিন তাইলে বাদ দিলাইমু। ওই দেউক্কা বিশাল জনসমুদ্রে পরিণত অইছইন, মানুষ আর মানুষ, দেখরানি, মানুষ আর মানুষ, বিশাল জনসমুদ্রে পরিণত অইছইন। আচ্ছা, কিতা বুঝরা? দাম দর কিলা অর বাবা? ওলা অর। আচ্ছা, আমরা তো দেখি অত মানুষ বাজারো। বাজারো মানুষ অইলে তো হকল তো আর গরু লউরা নায়। ফাঁকানিত আইছইন। ফাঁকানিত আইছইন, গরু দেখাত আইছইন। আচ্ছা, আচ্ছা। মনে করো 1 লাখ টেকার গরু, ইগু তুমার 30,000 টেকা, 20,000 টেকা কইতে। মানে 1 লাখ টেকার গরু 30,000, 20,000 টেকা দাম অর। সম্মানিত প্রিয় ভিউয়ার্স, আসলে ভাইয়ে কইরা যে ইটা 1 লাখ টেকার গরু 30,000, 50,000 টেকা দাম অর। ভাই, ইটা কুন জাগাত? ভাই, আমি আবারও কইরাম, ঐতিহ্যবাহী সিলেট দক্ষিণ সুরমা উপজেলার মংলাবাজার থানার ঢাকা দক্ষিণী রোড, আপনার রাখালগঞ্জ বাজার, রাখালগঞ্জ বাজার ভাই, আপনারারে হাট বাজার দেখাইরাম। ওই দেউক্কা যে সুন্দর সুন্দর গরু ভাই, আপনারা লগে থাকবা ইনশাআল্লাহ। কুনু ভাইয়াইন বারইয়া যাইন না জানো ইনশাআল্লাহ ভাই, আপনারারে দেখাইমু, আরো বড় বড় বিচারাইন আছে ইনশাআল্লাহ, আপনারা লগে থাকতে অইবো। আপনারা যদি লগে থাকইন না ভাই, তে বড় বিশাল দেখাইতে আমরার সুবিধা অইতো নায়। আর আপনারা যদি লগে থাকইন, তে দেখবা নে বড় বিশাল দেখাইতে আমরারও ভালা লাগবো। আর আপনারা যদি যাইনগি ভাই, আপনারা যদি যাইনগি ভাই, তাইলে ইনশাআল্লাহ আমরা এই ভিডিওগুলা দেখাইতাম পারতাম না। আপনারা সব লগে থাকবা নি, ফোকাস যাইন। আরো বড় বড় ডেকা আছে, বিশাল আছে, ইনশাআল্লাহ দেখবা। ওই দেউক্কা যে সুন্দর সুন্দর গরু, first of all যেটা শুরু করছিলাম, ওই দেউক্কা যে সুন্দর গরু। ও ভাই, কিতা অবস্থা গরুর দাম দর কিলা অর, রাসেল ভাই? ভাই, দাম অর। আচ্ছা। এটা কাস্টমার উবার না। কেনে ভাই? 60-র গরু 50। মানে 60-র গরু 50 অইয়া দৌড় দের। আচ্ছা, আচ্ছা, মানে ব্রেক মারের না? ব্রেক মারের না, মনে করো পড়ি গেছে। আর সীমিত দাম কইয়া দিলাইছি একবারে কাটিয়া। কাটিয়া কইয়া দিলাইরা? 80,000-র গরু 60,000 কইয়া দিছি, তাও দৌড় দের। ইয়া আল্লাহ, মানে কুনু ব্রেক ব্রেক ছাড়া ডাইরেক্ট দৌড়। ছাড়া দৌড় দের। আচ্ছা, আচ্ছা। মানষে মাত দেওয়ানিত, মানষে তো কইন দেওয়ানিত। ওই একলা আইলেও পাইলো না, লগে না আরো তিনগু। তিনগু নি? তো ফু দিয়া দিন জানো ভাই মাথা দিতে। তো সম্মানিত প্রিয় ভিউয়ার, আর ইনশাআল্লাহ আপনারারে ছাগলর জোন দেখাইমু এবং আরো কিছু গরুর বাজারো আরো কিছু এরিয়া রইছে, ইনশাআল্লাহ এরিয়াগুলা দেখতা পারবা। তো আসলে আজকে আমরা খুব প্রচণ্ড গরম, খুব বেশি গরম লাগের। গরমর মাঝেও চেষ্টা করলাম আপনারারে দেখাইতাম। আপনারা দেখতা, গত বাজারো কিন্তু ই গরুটা দেখছইন আপনারা, অনেক সুন্দর সুন্দর গরুগুলা দেখতা। দেখছইন নি চাচা? দেখিলিছইন? চাচা, কিতা বুঝইন, ফোন আইছে নি? ভালা আছইন নি চাচা? আলহামদুলিল্লাহ, আসসালামু আলাইকুম। দিয়া সুন্দর গরু। মন কতখান অইবো বা? দেখরানি, আমরার চাচার একটা গরু দেখরানি। সেই রকম কালার, সেই রকম কালার। দিয়া সুন্দর লাগের, দিয়া সুন্দর লাগের চাচা। ও চাচা, ইটার বাড়ি কুন জাগাত? জি? ও আচ্ছা, আচ্ছা, কত বেচতা চাচা ই গরুটা? 1,20,000 টেকা। কত অইলে ছাড়ি দিবা? 1 লাখ পাইলে ছাড়ি দিবা। মাশাআল্লাহ, হকলে চাচার লাগি দোয়া করবা। চাচায় 1 লাখ টেকা পাইলে ই গরুটা ছাড়াইলিবা, দেউক্কা দিয়া সুন্দর গরু। আক্কর একবারে ফিটফাট ফুরাইল আছে, অসুবিধা নাই। মনো করউক্কা খালি হাড্ডি ছাড়া খালি মাংস পাইবা। আপনারা দেখতা পাররা, ওই দেউক্কা ছোট বাজেটর যেগুলা গরু, ইনশাআল্লাহ আপনারা লগে থাকউক্কা, দেখতা পারবা। ওই দেউক্কা আমরা প্রচুর পরিমাণে গরু রই গেছে। ওই দেউক্কা, কিতা বা চাইরায়নি আমরার মুখা? খুব সুন্দর একটা ডেগা বাইচ্চা দেখরানি, শিংও আছে। আসলে আমরার গ্রামগঞ্জর আগর ঐতিহ্যগুলা গেছে গি, আগে আপনার দেখা যাইতো যে বিশাল ফালতা মানষে মনো করউক্কা শিং লাম্বা অইতো অইবো এবং বিশাল সেম্বর বিছা অইতো অইবো। তখন আসলে তো ইলা লড়াই উড়াই অয় না, লড়াই তো আপনারা চিনইন আল্লায় দিলে। ভাই ভালা আছইন? লড়াই তো আর চিনরা আল্লার রহমতে, যারা লড়াই পাগল অকটা, বুঝছইন নি? তো আসলে লড়াই যারা পছন্দ করইন বা বিশেষ করি ভালা লাগে, তো আপনারার লাগি আমরা দুঃখ প্রকাশ কররাম যে আগর লাখান লড়াই উড়াই অয় না। সালাম, ভালা আছইন? চাচা, কিতা খবর? গরু কি পরিমাণে চাচা বিকের? মোটামুটি। আচ্ছা, আচ্ছা, তো, হ্যাঁ? আমরা ইতিপূর্বক আমরার মহলদারর আরেকটা জোনও আমরা মাততাম চাইরাম। তো চাচা, আপনারার আজকে ব্যবসা বাণিজ্যর অবস্থা কিতা? মোটামুটি আজকে দেখরাম তো আমরা আইছি মান থাকি, মোটামুটি দেখরাম গরু বাছুর অনেকে ইয়ে করা। তো আপনারা একটু তা কইবা নি যে কি পরিমাণে গরু বিকছে আপনারার ই জোন থাকি? আমরার তো বেশি বিকছে না বা, ভাতিজা, আমরা মোটামুটি মনো করউক্কা তিনটা বনি করছি। আচ্ছা, আচ্ছা। একটা আসিল থাকি। একটা আসিল থাকি। ও, আচ্ছা, আচ্ছা। আর হুনা যার বাজারর ভিতরে মনো করউক্কা আরো চাইরটা না পাঁচটা বিকছে। আচ্ছা, আচ্ছা। খুব ওলাও কম। বাকি। মানে আজকে একবারে বাজারে ব্যবসা নাই? না, ব্যবসা নাই। খালি মানুষ আর মানুষ এমনি দেখরাম। ও, মানুষ মানে বিক্রেতা বেশি, কিন্তু খরিদার নাই, মানে খরিদার নাই, কম। তো ধন্যবাদ চাচা আপনারে। আর ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আমরার একটা জোন থাকিয়া, বিশেষ করি আমরার যে মহলদারর পক্ষ থাকি যে জোন বসানি অইছে, যেটা আপনারা বুথ যেটারে কয়, তো ইখানর পক্ষ থাকি জানানি অইছে যে আসলে আজকে যে বাজারর যে সার্বিক পরিস্থিতি, মানে সবটাও ঠিক আছে, ক্রেতা বিক্রেতা আল্লায় দিলে যথেষ্ট পরিমাণে আছইন, কিন্তু গরু বিকের না। ভাই, গোলাপগঞ্জ এমসির মাঠো ইনশাআল্লাহ গরু দেখানি অইবো। মেম্বার সাব ভালা আছইন নি? ইনশাআল্লাহ গরু দেখানি অইবো এমসির মাঠ থাকি। আপনারা main Sylhet to London English যেটা চ্যানেল, ইনশাআল্লাহ আপনারা ওটা থাকি দেখতা পারবা। কিছু সময়র ভিতরে মনে হয় লাইভ অনুষ্ঠিত অইযিবো, আমরা যতটুকু জানতাম পারছি। তো প্রিয় ভিউয়ার্স, আপনারা দেখানির চেষ্টা, আপনারা লগে থাকবা, আপনারা সব লগে থাকবা এবং কমেন্ট করি জানাইবা। ইটা অইলো গিয়া আমি আবারও কইরাম, সিলেট দক্ষিণ সুরমা উপজেলার মোংলাবাজার থানার রাখালগঞ্জ বাজার। ইনশাআল্লাহ আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম। ভালা আছইন? সালাম আলাইকুম ভাই, ভালা আছইন? এই তো গাজিয়া সুন্দর একটা গরু, আগ পিছ একবারে সমান, একবারে গুল গরুটা। ইটা মনো করউক্কা গরুটা দেখতে অত বেশি মায়া লাগে রাখে, হয়তো ক্যামেরাত হয়তো আপনারা বেশি ভালা লাগে না, কিন্তু গরুটা যে সুন্দর। ইনশাআল্লাহ আপনারা ভালা লাগবো, আপনারা লগে থাকউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকবা। আমরা ছাগলর জোন যেটা, আমরার অনেক ভাইয়াইন্তে কমেন্ট করছইন, ছাগলর জোন দেখাইমু। এবং ওই দেউক্কা গরুটা, ওই গত বাজার যেটা দেখাইছিলাম, গরুটাও কিন্তু আছে। সামির আহমদ ভাই, আমি দুবাই থাকি দেখরাম ভাই, ভালা লাগের, ধন্যবাদ ভাই। ভাই, ছোট গরুর দাম দেখান, আসলে ছোট গরুর দামও ভাই, আমরা দাম দর কররাম, ইনশাআল্লাহ 50-60 ভিতরে আছে, ই বাজেটর ভিতরে গরু অকল আছে, ইনশাআল্লাহ আপনারা অনেকে দেখতা পারবা। আমরা রাখালগঞ্জ বাজারর ভিতরে ঢুকছি, ইনশাআল্লাহ ইতিপূর্বক আপনারারে দেখানির চেষ্টা কররাম। বাজারটা কিন্তু একবারে রাস্তা পর্যন্ত প্রচুর বড় এরিয়া, আপনারারে দেখানির চেষ্টা কররাম, লগে থাকবা আপনারা সব। ভাই, কিতা খবর? ছাগলর অবস্থা কিতা ভাই সাব? ভাই, ইটা খসি বাইচ্চা নি? ও ভাই, কত টেকা দাম ওর, কত টেকা বেচতা? জি ভাই, 16 দাম অইছে। তো ধন্যবাদ ভাই, আপনারে কত টেকা বেচিলিবা আমার লাস্ট? 18 অইলে। আচ্ছা, ধন্যবাদ ভাইরে। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা ছাগলর যে জোনটা, মানে ছাগলর যে জোন আছে, ইনশাআল্লাহ আপনারা লগে থাকউক্কা। দেশি বিদেশি অনেক ছাগলগুলা আছে। দেখউক্কা আপনারা সম্মানিত প্রিয় ভিউয়ার্স, ছাগল কিন্তু যথেষ্ট পরিমাণে ছাগল, বড়, মাঝারি, খসি বাচ্চা যেটা মনে করউক্কা আপনারার ছোট বাজেটর। জি ভাই, কউক্কা চাইন। কত অইলে দিলাই ভাই? কত অইলে দিলাই বাবা, ইরে কইলাও। 22,000 টেকা। মোটামুটি ইগু তো ভাই দেখার লাখান দেখরাম। লাল কালার রে ভাই। আমারও খেয়াল অই গেছে, দাম কি কইলাও? কইলাও। কইলাও ভাই, ভাই নিবা কি? ওই এক দাম কত অইলে দিলাই ভাই? ভাই একবারে কইলাও, ভাই লইলি ভাই, একটু দেখা গরু লাখান লাগের। ছাগল, ছাগল। দেখরানি, খুব সুন্দর গরুটা। দেখরানি ভিউয়ার্স, যে সুন্দর। আপনারা যারা ছাগল কিনতা, ইনশাআল্লাহ আপনারা ছাগল কিনতা পারবা। বিভিন্ন বাজেটর ছাগল আছে, ওই দেখউক্কা। 12 কইলাইছি। ভাই, 12 কইলছইন নি? আলহামদুলিল্লাহ, দিলাউক্কা ভাই, 12 কইলে। মোটামুটি আপনারা কত বেচতা? কউক্কা চাইন ভাই। জি ভাই, একবারে 20,000 টেকা। আমরার ই ভাইয়ে কইরা যে 20,000 টেকা ভাই একবারে অইলে দিলাইবা। ও ছোট ভাই, হরো ভাই, একটু হরো ভাই, ছোট ভাই। ইতান সব আমরার মায়ার ভাই, স্নেহর ভাই। তুমিতান একটু তো আমরারে সুযোগ দেও, কারণ অইলো গিয়া ইতা স্ট্যান্ড স্ট্যান্ড লাগলে তুমিতান কষ্ট পাইবায়। ভাই দেখো রে ভাই, ভাইরও খিয়াল অই গেছে, আর আপনে 20,000 টেকা বেচতা নায়। ও ভাই, আপনে দেখউক্কা বাড়াই আনতা পারইন নি, অইলে আমার ভাইয়ে লইবা, ডিগু বিশাল। দেখো, হিং আছে। লম্বা লম্বা হিং, দেখরানি? ইতা গরুর হিংটাই কিন্তু খুব কঠিন, ইতা পাথর থাকি আরো শক্ত। 12 কইলিছি বা, দেখো। দেখো রে ভাই। যে সুন্দর সুন্দর। ও, ইগু কিতা ছাগি ভাই, ইগু জিও নি? পাটি নি? ইগু লাগাটা পাটি বাচ্চা না খসি? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, খসি বাচ্চা। ও ভাই, ইগু সাদা ইগু কিতা রে ভাই? হ্যাঁ? পাটা। ও, পাটা? পাটা দেইন না বাবা, এই কুরবানি, যাও বাবা, যাও। টেঙ্গা লাগাইয়া আরছো, বুঝছো নি? মাইনষে মারবা আর ওই পাটা উঠাইতে না। ও ছোট ভাই, একটু তো বাইরে সুযোগ দেও, শোনা ভাই নু। আর বাইরে, একটু তো আমরারে সুযোগ দেও। আমরা দেখানির চেষ্টা করাম। ও ভাই, ইগু কিতা রে ভাই, ইগু খসি বাচ্চা নি? ও, কত টেকা দাম আর কত টেকা বেচতা ভাই? দাম তো 14,000, দাম এটা 10,000, 10,500। ও আচ্ছা, আচ্ছা, তো আপনে কত পাইলে বেচিলিবা ভাই? না, কত টেকা মনে হয় আজকুর বাজারর কন্ডিশন আমরারে কউক্কা চাইন, কিতা অবস্থা? নিচে 12,000। হ্যাঁ। তো আমরা দুইটা নি না একটা? ও আচ্ছা, আচ্ছা। দেখরানি খুব সুন্দর গ্লেজ মারের, তেলতেলি করের, দেখরানি ছাগলর বাচ্চা। যে সুন্দর, দেখি রে বা ছোট ভাই। দেখাই রে ভাই, দেখাই। ও, ইগুরে বাদাম উদাম খাওয়াইতায় নি? ভাই, বাদাম উদাম খাওয়াইতায় নি? ইগুরে বাদামি কালার কিলা করলায় রে ভাই? লেঞ্জুট যে লাম্বা রে ভাই, যে সুন্দর। ইগুর ওজন কত আনিবে? 2 মন না কত আনিবে? দাম কত ওর ভাই? 9,000 টেকা দাম ওর। কত বেচতায়? 10.5। দেখো রে ভাই, আরে হয়তো আল্লায় কপালো লাইতা পারইন ভাইরে। ইনশাআল্লাহ, ভাইর কপালো যদি লাগি যায়, ইনশাআল্লাহ। ও ভাই, ই ছাগলটা কত বেচতা রে ভাই? 10,000। কত টেকা দাম ওর? 5,000 দাম ওর। ও আচ্ছা, আচ্ছা। তো সম্মানিত ভিউয়ার্স, আপনারা কেউ যাইবা না, লগে থাকবা। ছাগল আর ছাগল, কালা, লাল, হলদিয়া, হলদিয়া না, সরি, কালা, লালটি মানে বাদামি কালার আর কি। ও ভাই, মাইর করিও না, বাটিয়া খাও রে ভাই, মাইর করিও না, পারে না, দুষ। এ, লড়াই মারলিস। ওই বা, ওই, ওই, এই। লড়াই লাগি গেছে। ও ভাই, কোনটা দেখি রে ভাই? ও মাই গো মাই, তার মাঝে অত তেজ নি, মাই গো। দেখি রে ভাই, দুয়াই আল্লাহ, ইগুর মাঝে অত তেজ নি রে ভাই। হ্যাঁ? ও ভাই, ইগু কিতা জাতে দেখা নি, ও ভাই, আবার তা ধরো, দেখি রে ভাই। একটা বার, একটা বার ধরো। না রে ভাই, আরে, মারতো না রে। একটা বার দেখিলাই। দিলা রে ভাই। দো। আচ্ছা, একটা দিলা রে, শোনো ভাই, দিলা রে। দেখিলাই আমরা। দেখি আজকু। হাট্টার তেজ। ও ভাই, হুরুটার তে মাই কেউ, হুরুটার তো তেজ আছে রে ভাই। ইগু জাতে কিতা বিশাল নি? ও ভাই, বুঝলাম না, ইগুরে কিতা সিটা উঠা হয় জানে, মাঝখান দিয়ে খাল হয়ে গেল ভাই। না রে, ইগু পার্টি রে ভাই। গাই, গাই। ও ভাই, শেষ নি? লড়াই শেষ নি ভাই? আমরার অনেক ভাইয়াইন্তে দেখরা, প্রিয় ভাই অকল, আপনারা ভালা লাগে নি ইতা? আমরা যে মাতিরাম ছাগল উগল ইতা ভালা লাগে নি, দেখউক্কা চাইন। জি অয়। চাচা, ভালা আছইন নি আপনে? আসসালামু আলাইকুম। ওয়ালাইকুম। চাচা, ছাগলর বাজার কিলা, কউক্কা চাইন ফিরা? চাচা, মোটামুটি খুব ভালা, মোটামুটি আল্লাহ দিলে। আপনারটা কত দাম অইছে? 10,000 দাম অইছে। কত বেচতা আপনে লাস্ট? 15,000 পাইলে বেচিলিমু। ধন্যবাদ চাচা, আমরার চাচা কইরা 15,000 টেকা পাইলে বেচিলিমু। ইতা তো ভাই সব খসি বাচ্চা, না নি? মোটামুটি ভিউয়ার্স সকল, আপনারা যারা খসি দেইন কুরবানি, অনেক ভাইয়াইন্তে আপনার গরুও দেইন, অনেকে আপনার গরু মাংস খাইন না, তখন যে একটা খসি দিলাই রেবা কুটিমুটি গেলা অয়। তো ইনশাআল্লাহ আপনারা যারা খসি দেইন, আপনারা খসি দিতা পারবা। এখানো কিন্তু বিভিন্ন, বিশেষ করি বালা প্রক্রিয়াজাত, উন্নত জাতর খসিগুলা আছে। আপনারা প্লিজ, খসি বাচ্চাগুলা দেখউক্কা, যে সুন্দর সুন্দর, ইতা মায়া লাগে রে ভাই, বকরির বাচ্চা। বুঝছইন? ও ভাই, হুতিরিলা নে, হেরান অই গেছইন রে ভাই। হ্যাঁ? হেরান উরান নি? ঘুম লাগি গেছে নি, ও ছোট ভাই? ঘুম লাগি যার নি? আর আমার ভাইর বকরিটা কত দামর করতো রে ভাই বকরিটা? হ্যাঁ? ও রে ভাই, শরমাইও না রে ভাই, কইল। হ্যাঁ? অগু 12 আর অগু 13। কত অইলে বেচিলি ভাই? কও চাইন। হ্যাঁ? 1 লাখ। হ্যাঁ? কত অইলে বেচিলি ভাই? আচ্ছা ভাই, যাও। তোমার ছাগল অগু বিকক ভাই, ইনশাআল্লাহ। ও যে রানী মেড়া, মাই গরিয়া সুন্দর। কিন্তু শরীলো ফোম লাগাইল নাকি তারা ভাই? ইয়ে সুন্দর। ভাই আল্লাহ। ও ভাই, ইগু জনি, কিতা, খসি বাচ্চা নি? না, না, মেড়ি। তে কিতা ইটা আপনার? মেড়ি, মেড়ি। মেড়ি, মেড়ি মেড়া। বেটা না বেটি? মহিলা। মহিলা কুরবানি দেওয়া যায় নি? ও আচ্ছা, আচ্ছা, দে দাও। না, না, ই মহিলা নায়, মানে হরকা। আপনারা ই মহিলার কথা কেউ মাইন্ড করবা না, প্লিজ। আমরা কইরাম মনে হরকা, ইতার মাঝে তো জাত বেজাত আছে, বেটা জাত আছে, বেটি জাত আছে। বুঝছো নি? ইতা অইছে মনে হরকা ফাটা ফাটি, তার বাদে আপনার মেড়া মেড়ি, ছাগল যেমন দেখা দেখি ওলা আছে না নি? ষাঁড় গরু, গাই গরু আছে না নি? তো তার লাগি আমি কইরাম ভাই। ভাই দেখতা পাররা নি ছাগলর জোন, যে সুন্দর সুন্দর। ও ভাই, ইগু তো যে সুন্দর ছাগল রে ভাই। ঠিক আছে ভাই, ইগুরে আগে কুনতা খাওয়াইতে নি ভাই, ইগু কালো অই গেল কেনে? ও চাচা, কালো অই গেল কেনে রে বা, কও রে বা। চাচার ছাগল বিকক না বিকক, আমার চাচার সুন্দর একটা আশি দেখিলছি। আলহামদুলিল্লাহ চাচা, দোয়া করি আপনার ছাগলটা বিকি যাউক। আচ্ছা, কত দাম ওর? 8000 তো এটা নি? কত বেচতা আপনে লাস্ট? আলহামদুলিল্লাহ। ও ভাই, খের ভাই, 1000 টেকা বলন দিয়া আপনার চাচার হয়তো ছাগল উগল বেচিয়া কুনু ঋণ টিন মারতা। আসলে আমরা কুরবানি যারা দিবা, আপনারার গেছে অনুরোধ থাকবো ভাই অকল, আপনারা ইয়ে থাকবো। ও ভাই, আমারে ঠেলাইও না রে বা, ভাই, ঠেলাইও না আমারে। ঠেলাইলে আমার মোবাইলও পড়বো, আমারেও ফালাই দিবা রে ভাই। ও ভাই, ইগু বিশাল। আসসালামু আলাইকুম চাচা, যে সুন্দর গরু রে বা। সরি, ইগু ছাগল, বকরি, আমার মুখে দিয়া আইছে গরু দেখাইতে দেখাইতে। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? যে সুন্দর রে বা। যে সুন্দর। হ্যাঁ? ও ভাই, চালর তলর খসি মানে বুঝছি না আমি। মানে চালর তলে চালর বারা থাকে নি খসি? ও, আচ্ছা, আচ্ছা। ভাই, ইটা কত বেচতায়? 15,000 টেকা। কত দাম অইছে? দাম অইছে 8,000, 9,000। ও, আচ্ছা, আচ্ছা। 8,000, 9,000 দাম অইছে, 15,000 টেকা বেচতায়। আচ্ছা ভাই, ইনশাআল্লাহ। জি, জি, ইনশাআল্লাহ, ইনশাআল্লাহ। আইউক্কা, আমরার একজন ভিউয়ার্স ভাই অনেক সময় ধরি কষ্ট কররা, তান কোনটা দেখতা, বিদেশ থাকি বইয়া। আসলে ভাই, সিলেট টু লন্ডনর কাম অইলো গি অখান। আপনারা বিদেশি ভাইয়াইন যারা আছইন, আপনারার লাগিও কিন্তু আমরা বিভিন্ন সময় বিভিন্ন জিনিসগুলা তুলিয়া ধরার লাগি চেষ্টা করি। আমার একজন ভাইয়ে অনেক সময় আমারে পার্সোনালি ফোন দিছইন, অনেক সময় আমারে ফোন দিয়া কইছইন, "ভাই, ভালা আছইন? ভাই, আমরা বিশেষ করি আমরা রাখালগঞ্জ বাজারটা দেখতাম আছলাম রে ভাই, বিদেশ থাকি দেখতে যে ভালা লাগে রে ভাই, আসলে মাটির লাগি টানে, কান্দন আইয়ে, দেখলে ওলা ভালা লাগে।" তো আসলে ভাই, খালি আপনে দি নায়, অনেক ভাই বিদেশি ভাইয়াইন আছইন, আসলে নিজর দেশর বাজার দেখলে কষ্ট লাগে, হয়তো আমি বাড়িত নাই, বাড়িত থাকলে তো দেখলাম অনেক। বিশেষ করি আমরার আব্দুল আহাদ ভাই, আব্দুল হামিদ ভাই, আরো অনেক ভাইয়াইন্তে কিন্তু কষ্ট করছইন। বিশেষ করি আমারে ফোন দিয়া পার্সোনালি কইছইন, "ভাই, আপনে একটুতা কষ্ট করিয়া ভাই আমরার লাইভটা দেখাইলিবা।" তো ভাইরে ধন্যবাদ জানাই সিলেট to London channel পরিবারর পক্ষ থাকি। মেম্বার সাব, ভালা আছইন নি? কিতা খবর? তো আসলে আজকে খুব বেশি আমি ক্লান্ত, আপনারারে মুখ দেখাই, আজকে আমি খুব বেশি ক্লান্ত। লগে মোহাম্মদ জাকির আহমদ আছি আপনারার লগে, খুব বেশি ক্লান্ত আজকে, আজকে খুব বেশি ক্লান্ত আমি। কিতার লাগি আজকে বাজারর দৌড় বেশি, বিশেষ করিয়া মানে গরু ছাগল, বাদে মানুষর যায় ঝামেলার কারণে কিন্তু আমি অনেক ইয়ে অইছি। তো প্রিয় ভিউয়ার্স, আপনারা লগে থাকবা ইনশাল্লাহ। আমরার আব্দুল হামিদ ভাই, আপনে ভাই একটু ওয়েট করউক্কা, আপনার গরু তো ভাই দেখাইয়া ভাই যাইমু ভাই ইনশাআল্লাহ। আপনে একটুতা ওয়েট করউক্কা। মাশাআল্লাহ। কই রে ভাই, কুন কুন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আসলে এগুন আগে ধরাইছি ভাই, মনে খেয়াল করছইন না। ওই দেখউক্কা আমরার আব্দুল হামিদ ভাই, একজন সিলেট টু লন্ডনর একজন নিয়মিত একজন ভিউয়ার্স ভাই, বাইরা থাকইন। তো ভাইর কিন্তু এগুন গরু ভাই, এগুন গরুয়া গরু, ওই দেখউক্কা। আমরার ই ভাইয়ে বিদেশ থাকি আমরারে ফোন দিয়া কইরা, "ভাই, আমার গরুগুনতা দেখাইন জানো।" আমরা ভাই দেখতাম চাইরাম। ভাই, ওই দেউক্কা, আপনার গরু দেখাইরাম ভাই, খুব সুন্দর গরু। দাম কত ওর ভাই? আব্দুল হামিদ ভাইর গরু দাম কত ওর চাচা? আসসালামু আলাইকুম। দাম ওর আপনার তিনোটা 2,20,000। 2,20,000 টেকা দাম ওর তিনোটা। কত অইলে ছাড়ি দিবা চাচা? আমরা তো গেল 2.5 লাখ। 2.5 লাখ টেকা অইলে ছাড়ি দিবা। তো আমরার একজন ভিউয়ার্স, নিয়মিত ভিউয়ার্স আব্দুল হামিদ ভাইর গরু, আমার চাচায় কইরা 2.5 লাখ টেকা মোটামুটি বেচিলিবা ইনশাআল্লাহ। আব্দুল হামিদ ভাই, ওই দেউক্কা আপনার গরু। দেখরা নি ভাই, আমরারে জানাইবা। ওই দেউক্কা আপনার আরেকটা গরু ভাই। খুব সুন্দর গরু ভাই আপনার, আলহামদুলিল্লাহ, আপনার ই আল্লায় কবুল করুক্কা ভাই। আব্দুল হামিদ ভাই, দেখরা নি ভাই, আমরারে জানাউক্কা চাইন যে আমি ভাই আমরা গরুটা দেখরাম। আমরার আব্দুল আহাদ ভাই অলরেডি গরু দেখরা, ইনশাআল্লাহ আপনারা যারা দেখরা জানাইবা ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারার লগে অনেক সময় আছলাম, ওই দেউক্কা আমরার তিনোটা গরু কিন্তু আমরার আব্দুল হামিদ ভাইর গরুগুনতা। ভাই, এখন কৈবত রয়ে গেছে যে ওই এক ব্যবসায়ীরে দেখছেন না। আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ, আইউক্কা। আমরার অনেক ভাইয়াইন্তে এখন বিদেশ থাকি ফোন দিয়া কইরা রাখালগঞ্জ বাজার লাইভ চলের, সিলেট টু লন্ডন চ্যানেলের, জনপ্রিয় চ্যানেলে লাইভ করের, আমরারে দেখায় না কেনে, অয় না কেনে, ইনশাআল্লাহ। ও ভাই, ভালা আছইন নি? ভাই রে, যে সুন্দর লাগে রে ভাই, ওই তো আমরার আরো ভাই। ভাই, কিতা খবর? গরু বিকে না নি? দাম দর কিলা ওর? ও আচ্ছা, আচ্ছা। ভাই, মাতরা ভাই। দাম দর ওর মোটামুটি ভালা। ভাই, নাম কিতা কউক্কা চাইন? নাসির। নাসির ভাই। জি। ও ভাই, আপনার গরু তো দেখরাম মাশাআল্লাহ বিশাল। জি, জি। ভালা লাগে না, ইটা আগামী দিন লড়াই করতে পারবো, টিভি মিনি টানতে পারবো। জি, জি, জি। জি, জি, ভাই। তো আপনার দেশ বিদেশ থাকি অনেক ভাইয়াইন্তে দেখ আর উদ্দেশ্য বলতে তো মনে করলে বিদেশ থাকি অনেক ভাইয়াইন্তে দেখরা আপনারে। জি। ওই। আসলে আমরার ভাইয়ে যে করতা চাইরা যে আমরার অনেক দেশ বিদেশ থাকি অনেক ভাই বইনাইন্তে দেখরা অলরেডি গরু অকল, ইনশাআল্লাহ আপনারা দেখতে থাকউক্কা। আমরা ওই দেউক্কা, আমরার ই ভাইরে দেখাইছি, ভাইর বিশালও সুন্দর। ইনশাআল্লাহ আছে লাল নীল, সরি, নীল নায়, লাল বাদামি কালার, মাটিয়া কালার, কালা, একটা লাল নীল আইও আমার মুখে দিয়া। দেখরানি খুব সুন্দর সুন্দর গরু। আপনারারে রাখালগঞ্জ বাজারর একটা ভিউ দেখাই, আপনারা দেখউক্কা। আপনারা আমরার লগে থাকবা। ও বা, ছোট ভাই আইন রে বা, ভাই, তুমি তাইন মায়ার ভাই রে বা। আমারে তুমি তাইন জিও করে না, যে সুন্দর একটা ভিউ আইছে রাখালগঞ্জর বাজার, দেখরানি? যে সুন্দর ভিউ। আপনারা যে যে দেখরা, আমারে কমেন্ট করি জানাইবা ভাই, ভালা লাগে নি আপনারার? ইটা কিন্তু একটা সেন্টার, সেন্টারর মাঠো কিন্তু ইকানো বাজার চলের। ওই দেউক্কা, খুব সুন্দর। আর আরোটা জিনিস আমি কইরাম, হয়তো অনেক ভাইয়াইন্তে আমার ভিডিওটা দেখরা, অনো বইয়া বা বাজারর আশপাশে আছইন, অনেক ভাইয়াইন্তে ভিডিওটা দেখরা, আপনারার গেছে অনুরোধ থাকবো ভাই, আপনারা পকেট সাবধান রাখবা, কারণ কুরবানির বাজার, পুলিশ মনো কাম লইলিবো ভাই, এর লাগি আপনারা পকেট সাবধান রাখবা। আপনারা জাল টেকা শনাক্তর মেশিনগুলা আছে, বুথো গিয়া আপনারা জাল টেকা শনাক্ত করবা। আপনারা লেনদেন করতে খুব কেয়ারফুলি লেনদেন করবা। গরুটা যারা আপনারা বিক্রি করবা, আমরার কুরবানিদাতা ভাই যারা আছইন, আমরার কুরবানিদাতা ভাই অকলর গেছে আমার অনুরোধ, আপনারা গরু লউক্কা ঠিক আছে, কিন্তু পয়সাটা লেনদেন করতে একটু আপনারা হুঁশিয়ার করি করবা। এবং আরো ভাইয়াইন্তর দৃষ্টি আকর্ষণ কররাম, মনো করউক্কা আপনারা যারা ইয়ো লইবা, যে যে ভাইয়াইন্তে আপনারা মনো করউক্কা কুরবানির গরু পশু বিক্রি করবা, আপনারা খুব সাবধান থাকবা, কারণ ইকানো কিন্তু সব কিন্তু আমরা ভালা মানুষ নায়, বুঝছইন নি? ইতা দুই চাইরজন আছইন ইকানোর মাঝে, ইতা আখতা মনো বাউগা তারাই দিবা। ভাই ভালা আছইন? ভাই, তুমি বাঞ্জি গাই পাইছো না, ওখান থেকে কইছে। আমি ভাই বাঞ্জি গাই তুকাইরাম, এখনো বাঞ্জি গাই পাইছি না। তারা ভাই বুঝলাম না, তুমি হুরকা দিবা তারা কইলা ভাই, গরু পাইছি। আমি আস্তা রাখালগঞ্জ বাজার তুকাইছি, একটা বাঞ্জি গাই আমার চকুত পড়ছে না। আপনে দেখছইন নি কটা? ভাই, আমি তো পাইছি না রে ভাই। বুঝছো নি? আমার আমি তো আমার কাজির বাজার যাও কি? আমি কাজির বাজার দিতাম কি? তে ধরো ভাই, আমি দিলাম কি? আচ্ছা ভাই, আমরার ভাইরে কইছি কাজির বাজার যাইতা কি, তাইন রাখালগঞ্জ বাজারো বাঞ্জি গাই পাইরা না। আমরার ভাইরে আমরা অনুরোধ করছি, তাইনরে ফুরকা দিতে পাইছিলাম, তাইন বাঞ্জি গাই লইতা। তাইন বলুয়ত দেখা গরু সব ক্যান্সেল, তাইন বাঞ্জি গাই লইতা। ইনশাআল্লাহ, প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম রাখালগঞ্জ বাজারর বিভিন্ন সৌন্দর্য জিনিসগুলা এবং ইতিহাস ঐতিহ্যর মাঝে একটা ব্রিটিশ আমল থাকি যে বাজারটা, ইনশাআল্লাহ, বাজারটা খুবই সুন্দর একটা বাজার। হয়তো খুব সুন্দর মাঝখানেদি রোড আইছে, আর চতুর্দিকে কিন্তু খুব সুন্দর আইন মার্কেট আইন আছে। তার বাদে আপনার যথেষ্ট পরিমাণে মনো করউক্কা ইয়ে আছে। আমরা ইতিপূর্বক দেখরাম আমরার মইন ভাই আমরার ভিডিওটা দেখরা। আসসালামু আলাইকুম মইন ভাই, ভালা আছইন নি ভাই? ভাই আমরারে জানাইবা কমেন্ট করিয়া, সুন্দর লাগের নি ভাই, ভালা লাগের নি আপনার? কউক্কা চাইন। আমরার মায়ার ভাই মইন ভাই, আপনে আমরারে জানাইবা ভাই, ভালা লাগের নি? সালাম আলাইকুম চাচা, ভালা আছইন নি? কি সুন্দর গরু ভাই, আগে দেখে গেছে চাচা। ইনশাআল্লাহ, ইনশাআল্লাহ, চাচা, তুলা অই গেছে আপনার। ইনশাআল্লাহ, আরো যারা যারা আছইন আপনারা দেখউক্কা, প্রচুর পরিমাণে গরু, কুরবানি দাতা, ক্রেতা, বিক্রেতা কিন্তু অভাব ছাড়া ক্রেতা বিক্রেতা অকল আছইন। তো প্রিয় ভিউয়ার্স, আসলে আমি অনেক সময় ধরি আপনারার লগে আছি, জানলাম না কত মিনিট অইছে, আমি নিজেও কইতাম পারলাম না। তো ইনশাআল্লাহ আপনারার ভালা লাগার কারণে, আপনারার ভালা পাওয়ার কারণে সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আমরা লাইভ করছি। ইনশাআল্লাহ ভাই, হয়তো কুনু ভুল ত্রুটি অইতে পারে, কুনু ধরনর বেয়াদবি অইতে পারে, আপনারা এই দৃষ্টিতে আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আপনারারে দেখাইরাম, আপনারা দেখিলাউক্কা বাজারটা। ভাই, ছোট ভাই, একটা ধরো, ধরিও, লাড়িও না। ভাই, ধরিও। ভাই, হলো। ছোট ভাই, ধরিও মাইক্রোফোন। ও ছোট ভাই, গান গাইতে পারবেন? এগুলো গাইতে পারবেন? কেরাত? কিচ্ছু নাই। এই রে ভাই, একটা তুমি জানো, একটা আমার বাইরে সুযোগ দাও, ভাই, বাইরে। প্রিয় ভিউয়ার্স, সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমি আপনারার লগে অনেক সময় ধরি আছলাম, মোহাম্মদ জাকির আহমদ, আপনারারে চেষ্টা করছি বিশেষ করি আজকের এই লাইভটা দেখানির লাগিয়া। হয়তো আজকে লাইভ দেখানির লাগিয়া আপনারা অনেকে রিকোয়েস্ট করছইন, দেশ বিদেশ থাকি অনেক ভাইয়াইন্তে ফোন দিছইন, ভাই সিলেট টু লন্ডন একটা জনপ্রিয় চ্যানেল থাকিয়া আপনারা লাইভ করউক্কা ভাই, ইনশাআল্লাহ আমরা দেখতাম পারমু। তো সম্মানিত ভাই ও বইন অকল, আপনারার সবর দোয়া এবং ভালোবাসা লইয়া আমরা সিলেট টু লন্ডন প্ল্যাটফর্মটা ইনশাআল্লাহ আগুয়াইয়া যাইতো। আর আজকের এই বাজারটা কিলা লাগলো আপনারা কমেন্ট বক্সো গিয়া কমেন্টো জানাইবা, এবং যারা দেখছইন না ইনশাআল্লাহ দেখবা। আর সব সময় ভালা থাকবা, আপনারার কুরবানিটা হোক আল্লাহর রাস্তাত, আমরা দোয়া করি আপনারা সঠিকভাবে কুরবানি দিতা। আপনারার গেছে একটা মেসেজ, আমি সময় নষ্ট করি দিমু, যে আসলে আপনারা সবে কুরবানি দিতা, কুরবানি আপনারার যারার ফরজ অইছে আপনারা অবশ্যই কুরবানি দিতা, আমরা দোয়া করি। বাট একটা জিনিস ফলো করবা, কুরবানি অইলো কি আপনারা কুরবানি হকদার কারা, আমরা গরিব অসহায় মানষর দিকে চাইতে অইবো। আমরা অউ যে যারা গরিব মনো করউক্কা, আপনারা অনেক মানুষ আছইন গরিব মানুষ, যারা লোন তুলিয়া বিভিন্ন ধরনর বিভিন্ন রাস্তা থাকি টেকা পয়সা আনিয়া গরু কিনছইন, লালন পালন করছইন, করিয়া দেখা গেছে তারার অউ টেকা দিয়া গরুর বাজার, মনো করউক্কা টেকাটা পাইলে তারা বিভিন্ন ধরনর ঋণ মারতা। আপনারার গেছে অনুরোধ, আপনারা যদি 50,000 টেকা দিতা পারইন, তারা 500 টেকা, 1000 টেকা লাগি, 2000 টেকা লাগি গরুটা আটকাইন না জানো, আপনারা তানে আরো 1000, 1500 টেকা দেইন জানো, দিয়া গরুটা লইন জানো, কারণ এই কষ্টটা, এই মেহনতটা আল্লাহর গেছে কবুল অই যিতো পারে। তো প্রিয় ভিউয়ার্স, আপনারারে অউ কথা কইমু, ইনশাআল্লাহ অনেক সময় আপনারার লগে আছলাম। আর ইনশাআল্লাহ আমরা মনে হয় আপনারা শুক্রবারে ঈদ করিলিবা, ভিউয়ার্স আপনারা বাইরা যারা আছইন প্রবাসো, আর আমরা শনিবারে নি চাচা, ও সরি, আমরার একজন চাচা কইরা আমরা বিদেশ মনে হয় শনিবারে করিলিবা। যাই হোক, শনিবারে হোক আর শুক্রবার, রবিবারে অইলে ইনশাআল্লাহ আমরা রবিবারে ঈদ করমু। আপনারা সবে আমরার অগ্রিম ঈদ মুবারকর শুভেচ্ছা রইল, ঈদ মুবারক আপনারারে। আর কুরবানিটা ভাই সঠিক নিয়মে দিবা, দেশো ফোন দিয়া কইবা, সঠিক নিয়ম যেটা আছে এবং তিন বাট করিয়া, তিন বাটে বন্টন করিয়া আপনারা সঠিক নিয়মে, সঠিকভাবে আপনারা কুরবানিটা করবা। ওটা আমি আপনারার কাছে প্রত্যাশা থাকবো, আপনারা সঠিক নিয়মে কুরবানি করবা এবং অসহায় দরিদ্র দেখিয়া দিবা। এমন কুনু মানষরে দিবা না যে মানষর ওসিয়ত ভালা আছে, আপনার গরিব মানুষ তো আর একজন সচ্ছল মানুষরে দেইন না জানো, অসহায় গরিবর মুখে চাউক্কা। কুরবানি ঠিক আছে, আমরা সবরে দিতাম, কিন্তু অসহায় গরিব মানষর মুখে একটুতা বেশি চাইবা। তো ভিউয়ার্স, অনেক সময় আপনারার নষ্ট করছি, অনেক সময়। আজকে কিন্তু প্রচণ্ড গরম, আর আমরার মেইন চ্যানেল থাকি বিভিন্ন ধরনর লাইভ করর, আপনারা লাইভ দেখরা। আর ভালা থাকবা হকল, জাজাকাল্লাহ খাইরান। ইনশাআল্লাহ আপনারার লগে অন্য সময় অন্য যে কোনো লাইভো আপনারার লগে দেখা অইবো। এই পর্যন্ত এই প্রত্যাশা ব্যক্ত করি, আপনারা ভালা থাকবা। আর সবে ইনশাআল্লাহ নামাজটা পড়বা, পাঁচ ওয়াক্ত নামাজ পড়বা, ইসলাম এবং ইমান আমল লইয়া, যাতে আমরা এই করোনা ভাইরাস দেখরাম মহামারী যে বিশ্ব ধারণ করছে, আমরার সিলেটর মাঝে অনেক মানুষ মারা গেছইন এবং বহির্বিশ্বে অনেক মানুষ মারা গেছইন। আমরা অনেক হয়তো অসচেতনতার মাঝে আছি। আমার বিশ্বাস করবা, আমার মাস্ক লাগাইল আছিল, আমার মাস্কটা পকেটো থইছি। তো আপনারার গেছে একটা অনুরোধ, আপনারা দয়া করিয়া আপনারা সচেতনতা বৃদ্ধির দিকে খেয়াল রাখিয়া আপনারা প্লিজ নামাজ পড়বা এবং আল্লাহ এবং আল্লাহ রাসূলুল্লাহ সাল্লামর নিয়ম এবং হুকুম মাফিক ইসলাম নিজর জীবনটা গঠন করার চেষ্টা করবা। আর হকল এই পর্যন্ত ভালা থাকবা, আমরার লাগি দোয়া করবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইনশাআল্লাহ ভালা থাকউক্কা হকল। আসসালামু আলাইকুম।